ตาบตีตังขังมุกนี่แจ่แล้วบ้องมาจุ่มเฮียนู้นมาจุ่มเครียดยำทัวการสัมเพียนำใบบ้องปอนยืนกอดบานหลุมอัดเนื้อสักเรื่องตาบ้องปอนยืนมีเรื่องไอไงแน่บานเชียร์สนมเปอร์ដល់អង្គភាពទូទៅអនឡាញ LSN TV យើងមកធ្វើព័ត៌មានមានបញ្ហាអីបងប្អូនយើងធ្វើការសម្ភាសន៍ដើម្បីជម្រាបជូនទៅដល់បងប្អូនទស្សនិកជនយើងដើម្បីឲ្យដឹងសាច់រឿងផងដែរចា៎អញ្ចឹងបងប្អូនយើងទស្សនាបន្តហើយ share បន្តទៀតណាចា៎ឥឡូវនេះបងប្អូនយើងក៏បានមកជុំគ្នាហើយឥឡូវនេះយើងខ្ញុំនឹងធ្វើការសម្ភាសន៍ជាមួយបងប្អូនយើងបន្តបន្តដើម្បីឲ្យបងប្អូនបានដឹងសាច់រឿងរួចហើយចាំយើងខ្ញុំលំអិតនៅសាច់រឿងបន្ថែមដើម្បីឲ្យបងប្អូនយើងដឹងសាច់រឿងកាន់តែច្បាស់ទៀតណាចា៎តោះយើងសួរបងស្រីចាតោះបងស្រីឈ្មោះអីដែរបងភូពិសិដ្ឋតោះមើលទៅកាមេរ៉ាណាបងណាចាបងរស់នៅរស់នៅភូមិប្រៃជ្រៃសង្កាត់ស្ពានថ្មខណ្ឌអង្គការរាជធានីភ្នំពេញចាហើយថ្ងៃនេះបងស្រីមានបញ្ហាអីបានជាមកជួបជុំគ្នាហើយសនុំពើឲ្យអង្គភាព LSN TV យើងមកធ្វើព័ត៌មានបងជួយលំអិតនៅសាច់រឿងទាំងអស់នេះជូនទៅដល់បងប្អូនទស្សនិកជនយើងដើម្បីឲ្យគាត់ទទួលបាននៅព័ត៌មានកាន់តែច្បាស់បន្ថែមទៀតដែរបងណាចាពាក់ព័ន្ធមួយរឿងផ្លូវនេះនិយាយទៅខាងក្រុមហ៊ុនខាងក្រោយក្រុមហ៊ុនបរិយ ML ហ្នឹងគឺគាត់ធ្វើផ្ទះល្វែងហើយគាត់នឹងគម្រោងគាត់នឹងធ្វើនិយាយទៅផ្លូវនេះគេថាផ្លើជាផ្លូវរត់ចាតែនៅពេលដែលរត់នៅខាងខ្ញុំនេះខ្ញុំចង់គាត់ចង់ដឹងថាតើគាត់ធ្វើផ្លូវនេះកម្ពស់ប្រមាណហើយធ្វើកម្ពស់ប្រមាណដើម្បីឲ្យនេះសួរទៅខាងក្រុមហ៊ុនគេថាអត់ដឹងធ្វើកម្ពស់ប្រមាណទេសួរឃុំសកាត់ក៏គេអត់ដឹងដែរហើយចាខ្ញុំសួរអស់ហើយដល់នៅពេលដែលអត់ដឹងលទ្ធផលច្បាស់បានខ្ញុំសម្រេចចិត្តឲ្យខាងទូទស្សន៍គាត់ចោលសួរវិញខាង TV ខាង LSN ហ្នឹងគាត់សួរវិញមើលថាតើផ្លូវហ្នឹងគាត់ធ្វើកម្ពស់ណាចាបងណាចាខ្ញុំមកផ្សាយជូនបងដើម្បីជម្រាបដំណឹងជូនទៅដល់ថ្នាក់ដឹកនាំគ្រប់ជាន់ថ្នាក់ដើម្បីឲ្យទទួលបានព័ត៌មានបងលំអិតសាច់រឿងឲ្យបងប្អូនយើងបានដឹងថាដំបងដីហ្នឹងម៉ាច់ណាបន្ទាប់មកទៀតម៉ាច់ឆៃផ្ទះបងយ៉ាងម៉ាច់អីបងប្អូនយើងយ៉ាងម៉ាច់បងជួយលំអិតឲ្យច្បាស់បន្តិចណាបងណាចាໃຫຍ່ປີດບົງກາໄລນັ້ນບັງກາໄລນັ້ນບັງເດໃດແຕ່ຍັງໃຫຍ່ຖ້າເກຖ້ານັ້ນໃດຮອດນະດາໄປໃຫ້ເກຖ້າຕິດຕິດເກນັ້ນຊູຜ្លូវນັ້ນເກເຖີຜ្លូវທົ່ມພວກຍົ້ມສະບາຍຈິດນະດບົງນະນັກເຄີຍທາງບໍ່ຊັ້ນຈະເກເຖີຜ្លូវທົ່ມໂຕພວກແນ່ແຕ່ຍົ້ມກໍວິບານຜ្លូវທົ່ມແນ່ນະສະບາຍຈິດກົບຄືປົນຕາຂ້ອຍມາລືລະຫຼຽງຖ້າຜ្លូវນັ້ນເກນັ້ນອາດເຖີດໍກໍາປູ1ໝາຍປີຕັກអញ្ចឹងខ្ញុំអត់ប្រកាសទេអ្នកឃើញថាបើយើងនេះបើយើងចង់និយាយថាបើយើងឡាំប៉ាទៅខ្លាចអត់វាអត់ច្បាស់លាស់យើងក៏ស៊ើបសួរទាំងអ្នកចាក់ដីទាំងអ្នកអីគេក៏ថាគេអត់ដឹងធ្វើកំពស់ណាដែរដល់មិនអស់ចិត្តទៀតក៏យើងទេទៅសួរខាងភូមិសង្កាត់ភូមិសង្កាត់ក៏គាត់ថាអត់ដឹងដែរដល់ពេលអញ្ចឹងខ្ញុំអត់ដឹងថាតើគួរគិតមិនអីមិនប៉ុន្តែម្សិលមិញនេះខាងខ្ញុំក៏នាំគ្នាព្រោះអីចាក់ខ្ពស់ទៅខាងខ្ញុំក៏សួរខាងក្រុមហ៊ុនថាតើបងចាក់នឹងកពស់ប្រមាណម្សិលមិញហ្នឹងខ្ញុំផ្អាកការឈូសឆាយដីរបស់គាត់ហើយគាត់បានមកប្រាប់ពួកខាងខ្ញុំថាផ្លូវហ្នឹងខ្ញុំចង់ឲ្យបងដែលគាត់បានជួបជាមួយក្រុមហ៊ុនផ្ទាល់ដែលគាត់បានជួបម្សិលមិញតែចាំខ្ញុំបន្តមួយគាត់ជាមួយហ្នឹងហើយខ្ញុំលើថាគាត់នឹងធ្វើផ្លូវនេះហ្មងចាក់ក្រាបស្មៅជា2ម៉ែត្រចាក់ចម្រៀលទៅ2ម៉ែត្រចម្រៀលចុះទៅក្រោម2ម៉ែត្រចាហើយពួកខ្នងនេះត្រូវកពួននេះបោខ្នល់លើកពួនស្មៅខ្នល់លើហើយអញ្ចឹងផ្ទះពួកខ្ញុំវាពាក់កដាលហើយនិយាយចំទៅកម្ពស់ផ្លូវហើយនឹងផ្ទះខ្ញុំនឹងគឺពាក់កដាលចាហើយពាក់ព័ន្ធនឹងរឿងនេះដែរតើបងស្រីមានបានទៅជម្រាបដំណឹងជូនទៅដល់អាជ្ញាធរនៅខាងខណ្ឌនឹងកៅនេះឲ្យគាត់ដឹងហើយឬនៅទេហើយប៉ុន្តែខាងគាត់ក៏ថាពួកខ្ញុំគ្មានសិទ្ធតវ៉ាពីព្រោះពួកខ្ញុំមិនមែនជាអ្នកភូមិប្រៃជ្រៃនឹងទេអញ្ចឹងបានខ្ញុំនៅតែអត់យល់ថាខ្ញុំនៅតែមានសញ្ញាសួរថាតើភូមិសកាត់រងឯងគាត់គិតថាពួកខ្ញុំមកពីណាព្រោះអីនៅពេលដែលយើងទិញផ្ទះមួយមួយគឺទទួលស្គាល់ពីភូមិសង្កាត់គេសញ្ញាឲ្យយើងមកទិញផ្ទះនៅតំណឹងចាអញ្ចឹងពេលបងមកទិញនឹងបងដំបងបងបានទៅសុំលិខិតអនុញ្ញាតអីទៅដល់ភូមិឃុំសង្កាត់អីដែរតែបងធម្មតាយើងទិញផ្ទះគឺ
ตี้ยละเว้งคือเกมีนกระดาษนาใหม่เมียนสิงเอปิพุ่มสังกัดโพเตี้ยต่างอ้อนั่งเมียนเนี่ยนะแต่ติงได้เตี้ยคือบังรุมลู่ต่างอ้อมาสั่นเดี๋ยวยังเมียนการตัวสกอปิพุ่มสังกัดเตี้ยคือเมียนเนี่ยตันนี้กี่นาแกเอาใจลอยใช่จ้าไอ้ดอกเป๊กก็ท่าพวกเนี่ยเหมือนเมียนจีเนี่ยพุ่มไปเจอได้เนี่ยก็อัดดังท่าพวกเนี่ยมาปีน้าได้ดอกเป๊กจังแล้วดังท่าพวกเนี่ยอัดมาเตะตีลมได้ปีน้องมาจ้าตอนใต้ตัวไม้ก็กัดดังลือท่าฮะแล้วมาดมนั่งคือเมียวิจิจนประมาณได้มารู้นะบ้านติงเตะหรือแบงกรมพลสันนิมัดนั่งอ่ะเมียนประมาณครัวซาได้บ้านเตะบ้านติงอาจารย์ละนาตรวบนั่งแต่นั่งให้ผัวไอ้ต้องอ้อนั่งคือเวทเถอภูมิสังกัดสิ่งนี้ให้บ้านพวกเนี่ยไอ้มารู้นะบ้านก็สันจีอัดเมียนสิ่งนี้ภูมิสังกัดก็พูดเนี่ยมันไอ้ติงเตะบ้านมันอายุบ้องหรือรู้บ้านไหนนะแล้วยายโจยล้างอ่ะญาติเธอชาวท่าเมนปจิบรอดภูมินั่งใจจังมันยำเนื้อท่าจังไอ้กวดนั่งฉลามพลิตาปุ่ยยำน้องวิเคราะห์ไอ้กรมท่าลายเนื้อเปย์ได้ลิขิตก็คือปุ่ยยำต่างอ่ะคันนี้จังได้ตายยำนักเคยท่ายำเนื้อตายำเนื้อตามีสัญญาสู้ตั้งปีลิขิตละหดด่าเลยนึงเปียกปอนมวยลิขิตมันตัวนึงชอบพองแล้วมาเลยติดจังมันท่าปุ่ยยำมาดมยำคือทางคมสังกัดนั่งภูมิสังกัดนั่งกวาดกระตาพวกยมไม่ได้เข้าโกกวาดแผลแต่เข้ามาเต้ากวาดแผลแต่เต้ามากกว่ายังอ๋อจะได้นะตั้งปีไงลิขิตแล้วหดดอนแล้วคือกวาดได้มาไม่ช่วยพวกยมเตะให้ดอกไปจังยมโกอัดดังทากูแต่เตะตรงแน่นาดำใบดอกใสปัญหานั่งได้บ่าออกก้นกระลบสมดักตะบองใส่บัดโตบองใส่ยมสมบัติเจาะบองมาลองเทียนนะบองนะบองป่าวยืนได้เนื้อบ่อไรสั้นนี่มั้ยนั่งกดจุบจุมคณีตาเมียนมูลหายไว้บานเออบองจุบจุมคณีบองส้มปะเจี๊ยบน้องทิดให้ส้มปะเจี๊ยบไส้ดอกไผ่โตดาวบองป่าวยืนในทางยมยืดบันทึกจ้าได้ซาได้ใหญ่ตือจุมคณีนี้ตีมวยจังเอากรมหุ่นกอดชลายตอบหนังกาสนาสมบอกปุกยมแต่ยมจังสู้ท่าตาเพลินนั่งกัดเพื่อกับปูมันหายว่าไอ้ทางกรมพ้นก่อนเนี่ยเนี่ยเฟอร์จูนรอดใหญ่เตอร์ย่อมอดเมียนป้าดำนาคาขนมกาสถาปนาพลอยหรือก็ไอ้สระบอรอดได้จังใหญ่ตะกะผีวัดนะอาเมียนนี่เต้เชื่อบ้องสมบัติเชื่อบ้องมันติดบ้องโตว่าไหมได้บ้องโตว่าจังเอาอย่างเงาเท่ากับเบาสลายอย่างปีปัญหาในการเฟอร์พลอยนึงหรือมือก่อนยังไม่ได้บ้องจ้าอาญาท่อก็จังซัวคางกรมหุ่นก็จังซัวได้ยายเต้โดยยมทาจังยมซัวเนี่ยชูชายได้ซัวทับบ้องบอกไงเธอเพลย์นั่งกับปูนากอดถาดดังเตะดอกเปเตเตอร์คางภูมิสกัดกับเกถาดดังได้ดอกเปจังยมหมัดดังซัวเนี่ยนาเตะคอยลังเธอเตอร์ครัวเตอร์ครัวเตอร์แจมีนเปียจะจามารามทาเตะเพลย์นั่งคือเธอหมายปิดตึกจังมาซ้อมมันนี่คางกรมหุ่นกอดชูชายชูชายหายคะแนนย่อมกับบ้านป้าดำนาคากอดมาซ้อมมันหายสะสัวเต้ากับคางกรมหุ่นเมียนเหมือนเนี้ยเมาใหญ่เมาใหญ่พอดำดำนังไอ้พวกย่อมมั้งจ้าท่ากอดนังเธอจะจำเรียนสมัยนั่งคือกับพวกปีใหม่เจ้าตะกร้ามจังหมายไปจ้านะท่าปีใหม่กับพวกแต่ย่อมให้น้องปีใหม่จำเรียนสมัยไว้กันมือพวกอ่อนบ่าแล้วเจ๊ยงส้มลำบัดบ่บันติกสมัยจวางมีการควักควายบันติกแปะพวกในการเทอเพลย์นึงบองบันดังได้ปีมลมาเพลย์ไปเลยเจ้ามากราบนึงคือเจี๊ยได้ระบบไอ้กระจนรือมวยก่อเจี๊ยระบารวดเพลย์เนี่ยบองเจี๊ยระบารวดระบารวดภูมิประเทศไอ้จังใหญ่ท่ารวมเจี๊ยมวยนั่งไปเจี๊ยโปรวดภูมิประเทศใต้ไปเจี๊ยจนมลพวกย่อมคือเนี่ยมาในกราวใหญ่แจ๊ผู้ไอ้บ่ไรบ้องทำไมเด้ให้คือทำไมเด้ให้โกด้ายโกด้ายโกโกด้ายในการเทือพลอยนี่ตาโกด้ายกี่เทือตาหนาไอ้กี่เทือไอ้กี่วิ่งยำดังท่าพลอยนั่งกรงกลมรงอภิวัตพลอยยำลือแต่งใจจ้ายำลือใหญ่จังยำสบายใจได้แต่บ้องลือเทือพลอยจังอ่ะกีตาผู้ไอ้แต่บ้องได้บังนี่คือได้จมูกไปเชี่ยวพอรับรมไพรไพรปีมลน้ำมินบังมินไอดอกเปให้คางธนาเลิกกอดทางเทือพลอยดับใบอภิวัตอภิวัตโกปุ่ยยำอเมสตอตังผัวยำเนี่ยมาทำไมจังเกย์มินปัญหาคือเกย์ใหญ่แต่มวยปีจุนจัดเตปันไตแจ๊สได้คือขยำเนี่ยสนาในตีดังตัวคือพาพัวคือพาปุ่ยยำเหมือนแม่เนี่ยจัดเตเนี่ยจักกอดรวนเนื้อแต่กอดขวานนะได้รวมรวดจมวยนังภูมิประเจริญภูมิปีจุนภูมิประเจริญจังดอกเปตื้อซูนวมตื้อกัดเจ้าท่า
พวกขยำอเมียนแปะปนอเมียนสตอวาที่ไปพวกขยำเหมือนแมนจีไปเชียวจนพุ่มไปเฉยดอกเป็นจังขยำกดสัญญาสัวธาเจ้าหน้าเฟย์ดอกขยำเต็งเตี้ยแน่นอนแน่สิไงเอาขยำมารู้นั่งนั่งจะมีพุ่มสกัดแม่นี่บองบ้านจ้าให้จังดอกเฟย์กดอัดกดธาพวกขยำเหมือนแมนจีไปเชียวจนพุ่มไปเฉยกูขยำอัดดังธาไม่ได้บ้าบางบอลไปบัดตัวสังกัดชนได้กำปองแต่ตามนานตัวสนาบางบอลยังตามนานตัวสนามติดบังดังใส่เรื่องหลบอัดจับบ้าเพราะบางบอลยังกดสัมผัสมันเนี่ยมุ้ยมันเนี่ยมุ้ยในตกของว้าระบกวดตัวเลือกปัญหาเพลย์เนี่ยบาดเพลย์อาบีวอดทำไมบาดตามดักชมดังเมียนปีขังกลายด้วยเมียนบรายมุ้ยบาดนี่ในขังช่วยได้ระบกชมบ้านนี่คือขังกรมหุ่นสันนิมิตทางกร้อยบอไรอำเภอบ่าสเรลานบองดูลานทุกขย่อยฟังมาใส่ใส่ซ้ำๆจุดต่อดึงเจ้าบ่าวเรมาแล้วจูบมวยนิ่งชมปตอเตียนนะแล้วนี่บ่าวโอนยังตามนั่นตัวสนาปตอให้เสียปตอเตียนดำใบดังใส่เรื่องการแต่ฉบับปทามเตียนดำใบดังเนื้อใส่เรื่องแปะปอนจมูกน้องบ่าวโอนไปเจอเพราะได้รุ่นน้อยตรังจมน้อยจะบ่ไรสั้นในมือตัวนี่ตามมาดองจังไฮบ่าวโอนยังตามนั่นตัวสนาปตอแล้วนี่ตาบ่าวน่าสัมเพียปตอเตียนโจมาเยอะหนึ่งเพื่อการสัมเพียดำใบหลุมอัดใส่เรื่องบ่าวโอนแต่สนาจนยังกดดังใส่เรื่องผัวท่าบ่าวโอนยังก็บ่นหนึ่งก็ได้ตามนั่นตัวสนาคือกดจังดังปอดมีหลับอัดบนทามเตี้ยจังนั่งถับบองปอนมีเรื่องไอให้สำหรับเนียงช่องได้จีเนซาปอมมีตัวเนียงช่องหนึ่งเพื่อทับที่ใบแต่ตามการที่ปลอดบองปอนไปเจอปลอดยังพองได้แต่แล้วนี่บองปอนน่าตัดโจติดตับบองตัดเนื้อสู้บองจ่าบองปลอดมวยได้บองยมมวยเลี้ยงอีจ่ารู้เนื้อพุ่มคมบ้านเนื้อเผยเฉยยังนี่เนื้อสังกัดเปลี่ยนหม้อข้างมังกรยังนี่แต่เป็นยมมาเนื้อนี่เชียงใบชนะไหมnhưng mà nơi tang vi bờ đấy ní ở toàn hơi sân ta mà rồi phía rồi cứ tang vi miền pi bạch tia và nhưng mà ní muốn nhưng đang xây dựng nên ní chở là ra là nên ní bọn mới bị lại nhưng cho ní đó lấy cứ bắn cứ bắn hay bị lại nhưng cho đó đó hô đó khang bờ đấy khang cối nó cứ chia bờ đấy chứ chia bờ lại nhưng tham nhưng nhà bờ lại cho việc tui và chẳng đi chợ đây bờ rùm bờ rọt đằng ở và hay đấy bây giờ cái chập đam phớ đây cái bộ mắt cái thai như cái đường riêng trong mà rong phơi phơi thứ ấy nhưng sờ bài chân mình thế này là xa ta cái thơ phơi lư tháp ăn pi cả lỏng phơi pi cả lỏng đi phơi sang đa đi khang phơi thông thông khang mộc á bà chân người dân sờ bài chân đại về mà đo khỏi ní khỏi pi lịch đất hai so một bánh cái thai thơ phơi nó cứ cua mà đường phơi khang mộc bà chân เลยขังมุกเราไปเทือกพวกมาเลยขังมุกในจังพวกยมในขังกล้ามวีดโดยในขนมบาดบังอย่างบล็อกแต่ยมเดชาแต่แต่ยมเธอเธอเบอร์มุนไอ้จังยมเลยลือพี่ข้างอย่างนี้เท่าเดือดข้างไอ้มาคือท่าข้างบ่อไรข้างนี้เธอเธอมินสตองดาสิบาดตั้งจิตจังวิ่งไอ้จอมอย่างนี้เธอเนี่ยไปได้บ่อไรนึกเธอมินสตองดาปีตะพงให้ได้ก็มันจอมมาห้ามให้ได้ก็มันจอมมาปราบที่สำนวนในยมจังซัวเดือดข้างอย่างนี้เท่าได้ท่าหาดไอ้บ่เข้าสตองได้หาดไอ้กอดผัวมามาเมื่อมาห้ามผัวบ่ได้นี่เหมือนเมนเทอร์มาคายบีคายคือตามได้ลือคือมันขอบีใบชนะไม่มุ่นยังยังมันเอาเตียนตั้งบีมาจะได้ตั้งบีไอเดียป่ะพอเตะเราไว้นั่งมาเฉินเทอมเทอมมุนเกป่ะไอ้เดียบุญชนะไม่กอดท่าเธอเข้าสตองได้ยังคางขอยกับเธอเพลย์นี่กับเธอเถื่อสตองได้ยังยังสัวท่าเพลย์นี่ตัวเธอเธอสตองดาตาเพื่อดมเรือคางสตองดาคางบริการก้อยด้วยกับเธอดมใบดมเรือสตองดารวมใบยังทำเบอร์ปัวเราหดเอาปัวเราขังมกยังเมื่อแต่ว่าเธอสตองดาคางก้อยบวกคางก้อยก็จะได้ก้อยก็ปัวเชียงคางยมมนบ่าให้เบอร์เพลย์เธอปัวสัวตาคางยมนี่เปล่าบ้านอดประกอบที่อดกาได้บวกเพลย์เราหดเอาปัวหมาเชียงใบยังบ่าปิดหมาเชียงแต่ปีไม้ให้จมเรียลกีธาเธอจมเพลย์นี่กีเพลย์จังให้เอาปากปัวเตะได้ลือเงินเยอะนะบ้านปัตย์เกนังเธอปูให้เกเธอจมเรียมาเพลยังเพลย์ใจนี่ปัตย์เราเธอจมเรียดสมาร์ทปูยังประกอบจะเจียดการได้ถอดปูก็ดสมาร์ทบ้านจังเกียร์ท่าดำสมาร์ทดำไม่เตี้ยในจังปูยังอัดดังท่าวิ่งไหมยังไหมจะปูจ้องบานกาบอสไลเบียหยาท่อไอเพลย์ยมจ้องสนมโป้ท่าบัตเซนจีเธอปูเพลย์เพลย์บรูมบารอดบัตข้างบัวไรข้างขอไอเกเธอเธอนั่งกิจสันอันนั้นจีสัตบอกเกได้เกบ้านสหการอยู่มวยนังคางช่วยรอดช่วยยังไงนะมันได้กว่าจังไอ้เพลย์นั่นคื
ปีบ้านปะย้อยรวมต่างออกนี่บ้านปลาต่างออกนี่ก็มาจากทั่วหายบ้านปลาต่างหางเกล้าอย่างยืงอัดบ้านพวกยืงอัดปลาการมันต่างเบอร์เพลย์ลิงสลางจมเรียลก็พวกปีใหม่ไทยเตะนิยมดอกปีมือปีเพลย์เมาเบอร์ลางปีใหม่แมนเตะกระดาษเตะให้เตะด้วยนักน้องบังอย่างไอ้จังสัวตาเบอร์ซันเจียไอ้บางยมเขาสร้างได้ตอนยมไอ้ยมเธอใหม่ไอ้ยมกวาดเตะนังลางจะได้แทบหรือก็ไหมเวตาดูไอ้เบอร์เตะยังเธอหมุนนั่งไงไอ้จังเตะเตะแต่ยังเธอม้วนยังดังเสียไอ้ตาเตะทั้งหมดเหม็นด้วยเตะเชื้อไอ้เลือกบานในบานดีจังแต่ตัวให้คือฮาวใหญ่จังมาหน้าไอ้ผู้กอดช่วยกัดลางเว้ยต่างไงยาท่อต่างกระมอนก็มาเอาแต่กัดบีพ่อบีย้อยแต่ข้างกระเอาไปผัวเพลินนี่จะบานหน้าแต่เธอปุ๊คือพ่อบีย้อยทุ่มคือข้างบริขังกราวใหญ่ผัวก็จะได้ผัวสับบ่าจังก่อจองสนมปอตายมจองเอาข้างเบาสไลข้างยาโทตั้งปีภูมิคมสังกัดหอดขั้นไอ้ดังดอรีตันนี้ที่ผัวเธอเพลินนี่มันไอ้ตาชลองตาถมขั้นมาเนี่ยยมดังท่าไอ้ดังดอรีตันนี้ใหญ่จังจะส่งเอาข้างรีตันนี้ก็ช่วยสักซาหลังเว้นท่าเพลินนั่งกูตาทเวกับปัวโดยดาวไว้ได้ขึ้นมีนกับโรงหนึ่งทเวหรือก็สักซาหลังไว้นำไปเอาบ้านไปย่อยรวมแต่ยังเผอบ้านต่างออกนี่เองปวดตาการนาทเวคือชาวบ้านนะไปย่อยคือบ่บ้าบ้าตาคังย้อมให้คังไปย่อยคือบ้านตาคังคังข่อยเองทีโอเคบ่าเอาคนบ่าเอาคนจังดอกบองบ่าหาเลยนี่บองบอลไปเจ็บปวดในกดร้อนนู้นนั่งบ่ไรสั้นนี่เองนี่ก็สนมปอตัวดอลลูกอันยาเท้าพุ่มสมกัดกรองเล็กตัวนี้ผมปิ้งบ่ายยืนในใจอยากใครตัวลูกไม่คันนั่งลูกอาบีบาลนี่กันนี่อาบีบากรองผมปิ้งสมัยตาลูกชกมองปีนัดเมื่อในกาอาบีวัดเธอเพลย์นี่ปรดากาเธอเพลย์นี่ผมมีนพอปะปัวแต่เราไปเจ็บรถได้เนื้อบ่ไรได้กดเธออยู่ไงให้กำรงพลอยดิบัดทัดอะบีบวนพลอยนี่เยอะเธอไม่ทั้งคลายเนี่ยคังนี่นี่อะคังนี่มาได้ปะบ้าทั้งคลายยังไปสามมาโซมาเมียนกาทั้งคลายเตียงบ่อไรกังนี่เตียงพลอยกังนี่เธอไม่เอาบีสมันสมาร์ทยังเธอต้องบีพอปะพอบ่อไรเด็กเกย์ทรวงเธอบีมนได้หรืออัดนั่งบัดสันจะพลอยนั่งเธอโจเต๋อบ่อไรบ้าจะนั่งบ่ได้บัดสันจะพลอยนี่เธอโจบ่อไรขนงหรือมวยอะบีบวนเจ็บบ่อรถตัวดำนาไอ้โซมาเมียนกาทั้งคลายเดลเจ็บบ่อรถเด็กกดเธอหายเนี่ยไม่ได้บอกปัญตาต้องตามการบอสพีระบอบองมันบาสันจะถาดพลอยนี่เทือกกับปัวมวยไม้แต่มวยไม้กระลาโจปีไม้จังมันในบ่อไรมวยนี่ได้ไปเชื่อบุรุษกับปงแต่สนะในสับไงอ่ะคลายจิปลายบาดไทยบาดบ้ามาไม้แต่ปีไม้บ่อไรนี่คลายเชื่อปลายบาดไทยบังไงบาดจังโซมันยาเท้ากล้องเล็กตัวนี้ขั้นหนังเก้าส้มลูกปีนัดเมื่อหลังเวงบ้านส้มช่วยปีนัดเมื่อหลังเวงไงทางทลายไงบ้านจะมาลุ้นนะส้มทางทลายไงบ้านจะมาลุ้นเปียปูนกาอาบีวัดพลอยด้วยปูพลอยบ่อรวดด้วยทีนี้พลอยนี่ก็พลอยรวดได้ไหมเนี่ยบ้องนี่ก็พลอยรวดไหมเนี่ยจังพลอยรวดด้วยทีนี้ยังอาบีวัดเมื่อปีบรอดทองนะปีบรอดสบายจันนะกาอาบีวัดปลอดปีบรอดสบายจันนะกาอาบีวัดก็ปนใต้โซมาเมียนกาอาบีวัดเธอเมื่อคางหลังดีกว่าเนี่ยครับเนี่ยบ้านเมื่อเธอปนมาหนึ่งใบไอ้กบไอ้คางนี่เบียร์เล็กลงกบไอ้คางนี่อาอันสปนจัดนะก็เมื่อจะมาจุงนะนี่กาอาบีวัดให้กันลองมาให้บ่งอาญาเธอสมกัดหรือกระงเรตินีเมียนบ้านเธอลิขิตจุดดังในการเพื่อพลายดังได้บ่อัดเตะสมัยตาสมเมาแล้วก็มันได้ละมาเอิร์ทองอัดเมียนซ่าแต่มองสมัยตั้งปีจะได้เหรอได้มนได้นั่งคืออัดได้เคยเมียนเมาเตะได้โดยเฉพาะคางบองได้กอดเมียนเลยคางอันยาทอกอัดเตะได้ก็คางอันยาทอกชลอยเวงตาเกออัดดังให้ยึดคางยืนนั่นนี่จีจุดนั่นนี่ก็เมียนสตอวายได้จังไงนี่ไอตะกี้ต้องเต่าบ้านจังไงนี่บัดเจ็บรถสนมปออย่าทุกขันดังเก้าสมโลกเบตาโจมอกตีตังเลยโดนบอมบ์เจ็บรถจมจึงเนี่ยบาดจมเนี่ยกับไอ้ดับเพลกไอ้จมเนี่ยมาให้เธอระบายกาตะเลยอัดจูบเจ็บรถไงนั่นไงตะเดไงบอลไงปิเซ่นะบุญวิชกาไงปิเซ่ในประเทศไหนจากกัมพูชา
ประชุมมันไตรมาตัวนจุ่มนี่แหละบ้าอยากตายมองไงเธอการจูบเครดิตเรียกการถอดจูบติดจังเอาไปลายจังโจยมองไงนั่งมานะสมการบ่อสายบุพเพลในปัญหาเรื่องเธอเพลย์เนี่ยนะเพลย์ระบารถอ่าบุกนุ่งกับปลายบารถไหมเนี่ยบารถต้องอ้อปลายบารถไปเลยเถอะเพลย์บารถต้องอ้อเนี่ยบ้านนั่งตามบ่อบนยังทางนุ่งกับได้นี่กับได้ระบารถนี่กับได้ระบารถนุ่งกับจะปลายระบารถเลยลบย้อนมาเธอเพลย์นั่งจังสมเมตตาทั้งทลายอย่าบานจวบโลนะสมเมตตาทั้งทลายอย่าบานจวบโลก้มเธอตั้งเอาเชื้อรถต่อมาจังอันนี้มูลหายด้วยมูลหายมาพิจารณาเท่าขั้นดังกล่าวนะโลกมันบานจุดนั่งมาเชื้อรถในการเทือกเพลย์มือเนี่ยต่างกับพุทธกรมร้องในตัวจุดนั่งมุนจานขายนะบอมบาดตาและมูลหายด้วยบางกับเธอหรือขั้นจุดนั่งการจุดนั่งการจุดนั่งจุดมาเชื้อรถในการอาบิบวนมือมุ้ยก็ได้สำคัญก็ได้สำคัญสำหรับเจ้าไรก็ได้สำคัญคือการอ่ะวิวัฒน์ตั้งวิคลายปักพัวเราเชื่อประโยชน์เนี่ยจำต้องบอกย่ำลือทางควัดบางจูนดำนั่งบ้านใต้ก็จูนดำนั่งจะมวยไปเชื่อจนพุ่มไปเฉยจ้าประธานยังแบบไปเชื่อจนนั่นได้พวกย่ำรุนเลยนี่คือแบบไปเชื่อจนพุ่มไปเฉยเตะก็จูก็จูนดำนั่งคือจูนดำนั่งกว่าไปเชื่อจนพุ่มไปเฉยจ้าหนอทางเลือกไอ้เจ้าอัดมีนตีดำนั่งนั่งเตะเตะนั่งเตะขวาไอ้เมียนได้รวมไปบางได้ไอ้รวมนั่งไอ้ก็อัดจูนดำนั่งกลายนัดอ่ะวิวัฒน์ตีไอ้จูนดำนั่งนานาเว้ยจูนดำนั่งไปเชื่อจนจ้าที่จนจ้าได้พุ่มไปใช่ไหมไอ้จนไม่ก็เค็มมันจูนน้ำหนังมาคางบองยังไม่เชื่อจนนั่นหรอไงจังบางไอ้ยูนเว้ยจ้ายูนเหรอจังมันยังคางยังจนเชื่อมาไปหน้ายูนเหรอแล้วเบอร์กันเบอร์ห้าก็ใจมกต่อมาบ้าใครบ้าหนาเธอนี่ยัยนึงไม่เชื่อบริษัทเช่านั่งนึกว่าไรขันไม่ยังยูนเว้ยจนเชื่อยูนอันตาวเราไว้ไรก็ยังไม่ยังยังเดังนึกเราการขยมบองคือยอมบอดโยเลยบองบองไปมาตัวสิงจนสมช่วยแซมเนี่ยมุ้ยตั้งไปเล็กนะเบี้ยหน้ามาสู้นวลเด้สมบองบอลไปมาเยิ้งสมช่วยแซ่ใจดมเล็กพอเราเมียนตอนนี้เนี่ยมุ้ยมุ้ยไปจูนเราสำนักหนึ่งตรงไอ้ดำหนึ่งลูกตําเตียวนะช่วงสมบัติรายติดบองบอลไปมาเยิ้งสมสมเดียร์ตามติดบัตรเปียกปูนในการบังการบ่อไรมุ้ยนะบอลนะวิตายวิธีในการบังการบ่อไรมุ้ยตีมุ้ยบอลมาติงบ่อไรบองบานสู้กรมหุ่นทำไมกระบองខ្ញុំមកទិញនឹងដំបងខ្ញុំក៏បានទី1ខ្ញុំមកមើលទីតាំងសិនបាទមើលទីតាំងវាសមស្របមើលទៅវាយើងត្រូវចាត់ទីតាំងហ្នឹងយើងក៏បានសួរបរិយហ្នឹងថាមានបរិយហ្នឹងមានឯកសារពាក់ព័ន្ធនៃស្របច្បាប់អត់ដែរឬទេបាទបាទមានប្លង់មានអីទេព្រោះបរិយមួយមួយកាលណាបើស្របច្បាប់គឺហ្នឹងគេចេញប្លង់ឲ្យហើយបាទករណីដែលបរិយបរិយដែលគេអត់មានច្បាប់មានទម្លាប់អីត្រឹមត្រូវប្រកាសជាប្លង់មិនអាចចេញបានទេព្រោះគេអត់មានការទទួលស្គាល់ពីភូមិពីឃុំពីសង្កាត់ទេបាទហើយខ្ញុំមកដល់ខ្ញុំក៏មើលប៉និតមើលទៅឃើញគេដាក់ព្រោះថាប្រដីមួយមួយគេតែងតែតាំងវិញ្ញាបនបត្របច្ចៈការសាងសង់ឬក៏លិខិតអនុញ្ញាតគេមួយមួយនៅតាំងនៅកន្លែង office គេមើលមើលទៅវាត្រឹមត្រូវបាទបងបាទហើយយើងទិញយើងក៏បានស៊ើបសួរពីអ្នកខាងអ្នកដែលភូមិចាស់ចាស់នៅនឹងដែរដោយសារតែយើងមិនមែនមកឆ្កយឆ្កយទេបាទយើងសួរទៅក៏ខាងគេលើលើក៏ថាអត់អីទេបរិយនឹងដែរមានបញ្ហាអីទេបាទបាទអញ្ចឹងមានថាបរិយនឹងវាជាបរិយបត្រប់ច្បាប់បាទអញ្ចឹងទទួលស្គាល់ពីបាទក្រុមហ៊ុនសានិមិញហ្នឹងគឺមានថាទទួលស្គាល់ពីអាជ្ញាធរភូមិឃុំសង្កាត់ហើយរួចរាល់អស់ហើយបាទបងបាទហ្នឹងហើយចុះបរិយនេះដែរមានស្របច្បាប់ពេញដោយមានអាជ្ញាធរភូមិឃុំសង្កាត់សញ្ញាហើយចុះមកក្បាលជាលោកចៅសង្កាត់លោកលើកហេតុផលថាបជាវរដ្ឋមិនមែនជាវរដ្ឋរបស់គាត់ចុះឥឡូវយើងចុះជំរឿនទៅហេតុផលដាក់ជំរឿនម្ដងហើយសុំតែសិនចុះហេតុផលមូលហេតុអ្វីបានខ្ញុំនិយាយថាចុះជំរឿនវាមាន2ដំណាក់កាលទៅ3ដំណាក់កាលដំណាក់កាលទី1បជាវរដ្ឋទាំងអស់នេះជូនការខ្លះចឹងគាត់មិនទាន់បានធ្វើលិខិតទេបាទណែហើយតាប្រទេសទីលំនៅយកមកនៅក្នុងសង្កាត់នេះទេអញ្ចឹងណាបងព្រោះមនុស្សយើងហេតុផលមានច្រើនមែនណាបងការផ្ទេរបន្ទូទេលំនៅពីទីលំនៅមួយទៅកន្លែងទីលំនៅមួយវាមិនស្រួលទេពិបាកណាបងមនុស្សម្នាក់បើមួយខែដូរទីលំនៅម្ដងមួយឆ្នាំដូរម្ដងងាប់បាត់អាជ្ញាធរមកគ្រប់គ្រងហ៎មែនទេបងអញ្ចឹងយោងទៅតាមឯកសារដែលទិញផ្ទះទៅផ្ទះលវៃទៅអស់នេះ
ลูกชายสมการสนับไปบ้านยังได้ไหมนะยมแม่เชียงลูกชายสมการเต้โยงตามมาเชียบรถได้เมียนประมาณครูซาได้ติงบ่อไรเนื้อครองเนี้ยตรายงโยงกดถักคือเชียบเชียบรถได้บอกกดมาเนี้ยหายเป้ได้ตรายบอชนาทกูกาบอชนาทเมียนได้วิมุนมาเนี้ยบอกเนี่ยโรงจักรมันบอหรือโรงจักรเนี่ยนะบอหรือนะโจชมาเนี้ยจังก็โดยตะเคียนเต้เป้ได้จมรื่นดาวเปลได้ตรายบอชนาทคมสังกัดหรือบอชนาสักกอลอาญาเธอคุมภูมิสมกัดนั่งเธอแต่เจ้ามังเกตยังไงบอชนาหน้าของสมบอหนังจังมันเอาบังไงบอหนังมาเนี่ยอาญาเธอสมกัดเธอกระดึงนั่งนะบองอันนี้โยมนี่ย้ายไปเรื่องการเงี้ยบออาญาเธอสมกัดนะบองเธอกระดึงจำนวนนั่งเวนี่อัดตัวบอชนาแผ่นกาบอในการริบจำการบอชนาเกี่ยตัวริบเวียนแผ่นกาหายเจ้าบอลือยมใหญ่ไอ้บองมีลือยมใหญ่ได้มั้งบาดจังกับบอกกระไรจังยมจังไว้เงยเอาไปฉบับต่างออกนี่นะไปเราตำหนักการลิกาบอชนาทบอกก็เชี่ยงานเธอสมกัดโจมตีนี่เลยไหมได้บ้างมาจับเรื่องชีวิตน้องทีละตาพินาเกย์บอชนาทเดินหน้าพินาเกย์บอชนาทเดินหน้าบอเดินหน้าไงโจชมว่าบอเดินหน้าฮะตัวบอเดินสก๊อตไงอัดเมียนชวนสก๊อตมือตีเตะบางยังเต้ชั่วปีวิจารณ์คนนี้พอเลิกการบอชนาทเวตุ่มเนิบบาดตุ่มเนิบตามบุคคลอินเทอร์เน็ตนะชั่วยังโจชั่วปีกอดบานวิจารณ์คนนี้จังบองบอลยมนิจัยไปเรื่องสำคัญเอาโยกกับเอานิจัยแต่บุญแม่จะไปเชื่อรถนี่แม่จะบุญรถนี่อัดเตาตีแม่ในบ่องเตาอัดบาดจังจังสำคัญเธอเกิดออกจากบ้านสำคัญเธอเกิดออกจากบ้านเกิดที่จุดน้อยสำคัญนะจุดน้อยสำคัญไกลนากระดอยก็เชื่อไปเชื่อรถบอกก็ได้มารอนั่งนะบอกนะปู่ก็อาจจะเอาตะเงินบันหรือเพื่อคือซาบานตาแม่เนี่ยอาจจะสังกัดจังบ้านปัตตาการพลาดโรตีดมเนื้อมือยื่นมือมีดมหนักก้าวนะบอกนะจุนกาบองบอลคลายยังตึกอุตหอยังใจตรองมาเนี่ยบองบอลรักใช้ลอยตัวเนี่ยเกินสกุลน้อยดอกดาวมาบานหนึ่งสูงแม่เนี่ยจังก็ทุยพลาดมาจมน้อยตรองตรองนั่งปัตตาเข้ามาต้นนั่งหลักหันตาตากำยางไม่ดูตีในการกำใจรือใส่ใส่หนึ่งปัตตาพอลำบากบอกจีบรถโลกสังกัดขั้นโลกจำพอลำบากบอกกดมันเพื่อติดตามเอาไว้มุ้ยได้โลกใจสำคัญจังมานุตีถ้าโยงอันปีกัดติ้งมาไรบอกก่อนเนี่ยมันไปเตยเรื่องนึงมาในยมดังจะมาจับตั้งปีไงได้ตึกลึกเงินนี่ตีนี่มันจังมีอาญาเธอนะเกิดกูปูกดท้องบอยยมโจเธอปูเมนโจบเลยบาดตาบังมาต่ออะไรนี่บองเปียปอนในการเพื่อเพลินนี่บองสนมป้อเอาลูกอาญาเท่าได้ได้สมกัดคันนี่คันหนังเก่าสมัยตาปีนัดเมื่อหลังวิ่งในการก่อสร้างเพลิงเหมือนสายดิโจ้แล้วถึงเก่านี่จังยมก็จองสนมโปเอาทางอาญาโทจีบเซ่ทางบ้าจำเอาที่การนี้ก็อ่านแล้วจังไงก็มือจังก็จองสนมโปเอาทางอาญาโทได้จีเนี่ยนู่นตีนี่ก็ปกติอันยาท้อปกติสกอลติตังนี่ชาวบ้านยิ่งยมมันมาได้ขอยิ่งจะจนทำไมนี่ได้ปุ่ยยมมันได้ดิ้นตั้มตาบานใบชะนำปีใบชะนำไปเลยจังไอ้กอดอาผีบอดไอ้มวยสมัยกอดชี้ยิ้มมือปีพอไปยาวปีพอปะปอลไปชี้ปอรอดได้รู้ในติตังนี่พองผมเอาไอ้ท่าเกย์นมเอากร้อยเกย์เธอบ่อยนุ่งเกย์เธอทมเจียงเกย์กูตะคางหักหางกร้อยพาไปยาวหางกร้อยอ่ะปีจีจนไอ้ยิ่งตั้มมันได้นี่มันเอามุ้นใบจีอดกิดกู้ให้เฟอร์พลอยแต่งได้อดมาโจมมาเมื่อท่าพลอยนั่งวีบีบไม่ไอ้วีบไม่เจตาเฟอร์เอาแค่ข้างแค่เฟอร์อ่ะนั่งคือพวกข้างยมไหนนู่นนี่คือตัวยอดบ้านพวกพลอยเฟอร์จองไอ้บ้านพอไปยาวจังอ้อขนี่ก็มาไอ้เฟอร์บ้านแต่พอไปยาวตามมากระดับโต้คือก็ปะปุ่มากรมนาได้ข้างแค่สนับไอ้จังเต๋อให้ปุ่ยยื่นก็อดบ้านพอไปยาวไอ้ซ้อให้เฟอร์นั่งไปปะปอลตีมวยปะปอลแต่ยืงแบบยืงเธอปูเตอร์พลอยยืงเนี่ยแต่จ้าเปรียบโดยจะนักนองบังยังจังเราไปแต่มีนเพลียงไอ้กลางหมอมหมอมพี่อามีนพลอยตะไอ้นาโฮตะจังป่ะก่อนหน้านี้นี่ได้แต่ปลายจ้านี่มีนปะปอลลูมีนไอ้สับ
ได้เราไปจะลุบอ๋อยมาดังทางคางเกนั่งคือเธอปอนลูกเบียไม่เตะก่อนอาจารย์สนมปอไอเธอพลอยคือสมามัดจมูกดังพลอยจ้าก็มาเอาไปกู้ปีบ้านเบอร์ซันจีเธอไอถมกับปูปีตักใบตักปีพลอยจ้าอันนั้นคือยมอคุณคลางเหมือนเต้นบ้านปูยังสกัดปปอนดังจ่อก็มาเอาดาวฮอดาวปูดาวไม้มาไม้ตีไม้คือบีกู้โฉลปีจังปูยมแต่กาปลาปลาพลอยได้เบียบวะปลาปลาก้าบ้านปูสำคัญปัญหาเรื่องหายเพลียงที่ยังเตี๊ยบจึงเกี่ยพี่บอกว่าพอเยอะมันอาเจจานนี่มันอาจะได้ไทม์ได้กี่ได้สำนักตอนเทอร์ดียังซังซังด้วยใช่บ้านยังซังซังหายอ๋อหายเราเติมเมาท่าเทอร์จังพี่บอกว่าทางปุ่ยยมในจ่าจานบ่บ่ก็ปนนั่งได้บ้างนะในไงให้จ้องไปเจ้ามวยเทียดท่าอันยาโทได้อัดดังท่าปุ่ยยังเมาปีนาเมาปีนี้บ้านส่งไปเจ้าพ่อไงนามวยยมมันนี่กาปีปีมาชนะปีชนะมุ่นคือมีนจุ่มเรือนถนัดจีดมวยคือทางอ่ะเนี่ยท้อกอดมอจุ่มเรือนหายหายได้ก็ท่าปุ่ยยืนนั่งอัดละอัดมีนไปจีจนนั่นนั่งปู่ปู่กอดบานจุ่มเรือนให้สร้างเตะเตะจีจนนั่นนี่ตั้งปีไปจีจนในในติดเชียงในติดต่อซาตมตาประมาณชนะขอยี่เต้มาชนะปีชนะมันเต้คือกอดปู่อัดมาเลยจราอันจังกูกอดกูกอดแต่ปู่กอดมีนต้นในชาวบ้านรออ้ายมีนกาจกกูเป็นจีโจไอ้เนตามสังกัดไอ้มวยให้ผมไปจีชนกอดดาวเธอจมเรื่องกอดสร้างไอ้จังมันกูวนาทักกอดเธอชลอยระเบียบระเบียบอัดกวยระเบียบโกนขมยัดดังไอ้อันนั้นยังมาจองปลาปีจังเต้บ้านเราไปผอบทายังเหม็นจีชนนั่นนั่งยังยังยังตัวยอดบานเต้บ้านขอบคุณบ่าขอบคุณนะบองบอลไปมาตัดสังกัดชนนายกบงแต่ตามดันตัดสนาจังสมบองบอลไปมาจังตามด้านตัวสนามต่อสมชุยเซจ่ายดับเล็กกรมีนต่างอันนี้แม่มุ่ยแม่มุ่ยอะไรนี่บองใส่นะได้ตกกระดาษมันยังนะบาดบองงมสมกระดาษใส่ต่อบองนั่นโจยมาโจยสมพิมต่อติดมาบองบองบองนั่นโจยบ่าบองนั่นได้โจยสมพิมโจยมั้ยบองโอเคพี่ดักสู้บองใส่บาดบ้องชั่วไว้ได้บาดบ้องยำชั่วใส่เปิลบ้องใส่เปิลบ้องปัจจุบันนี้บ้องรอในตีนาได้บ้องยำได้เตะชั่วหมกหนึ่งบ่อไรจ้าพงไผ่เฉยหนึ่งจังนะปัจจุบันคือบ้องในบ่อไรสั่นเหมือนนั่งได้บ้างนะจ้าบาดบ้องน้อมขึ้นตุกกาต่อว่าเพื่อพอนเลยจอมจอมน้อยกาไปพอนเพลย์มือสายนี่ตามมือละหายได้ไว้ได้บ้องมือละหายลือโซ่ก่อนใหญ่ท่าเพลย์นั่งเกทเวอร์กับปู่หมายปีตักให้เกคังละบองมันไอ้ครมคังในทั้งดาวบานดิให้กอดหาใดนั่งจะใดบอรอดพลอยบอรอดให้ได้บานมันไอ้พวกยมดาวให้บาดเทอร์ขั้วเลยลงแต่ยมหนังเกิดหมดด้วยบาดเทอร์ขั้วไหลนึกเชื่อปลายบาดไอ้หมายปีตักมันแต่จะเบอร์เบอร์หลังเบอร์เคยเสียบไหมเนี่ยให้กอดหาโดยซาเกเธอกับปูตักลาอึงไซนะเกข้างเหยื่อใต้โดยเหยียบท่าข้างบกกลว่าใต้ไปเธอบับเชียบร้อนนั่งนั่งต่างอ่ะให้ดูเรื่องอ่ำไปแต่ยังซัวใต้เกท่าเยอะขมิ้นสตอมาเต้นึกหลายนั่งมิ้นสตอตอมาเนี่ยพุ่มเลยหัวยังแมนหัวยังแมนเชียจนนึกพุ่มเผยเฉยนั่งเต้จ้าก่อนใหญ่จังตามตู้ซับพวกกรมปลุกพวกสังกัดนะใหญ่ตามตู้ซับก็ทายเยอะขึ้นสตอว่าก็ส่วนเนี่ยน่าเนี่ยบ่เบาตอว่าหนึ่งคนใหญ่จังไอ้เด็กไอ้บ่เบาไอ้บ่เมื่อเคยเจาะสไลด์เยอะจนแต่ก็เมื่อเคยเจาะสไลด์เคยเธอพลอยขั้วพลายพลอยเล็กเตะเล็กไอ้ผัวแบบบอลลู่นึกนึกอะไรนั่งปีมดอะไรนั่งเป็นลายแบบบอลลู่เด็กแกลู่นึกเกินหนึ่งไอ้ดอกเป็นลบลู่อ่ะตื้อตะเข้าตามน่ะจังจะหนุ่มโป้ท่าพลอยนั่งก็มาเธอขั้วเป๊กเธอปปอนลูไอในให้ไอสมาได้ไอสมาพลอยจ้าให้ส้มดาเจียซาเทียร์นาตงอคเนียก็มาอีกกระทาดาบานดาคังเนาะวายังจองดาแต่สลองกัดคังเนาะอดไอบุ้งตะดาบอดไอสลองกัดไกลนั่งไอขยมจองทาไอดาบานตงอคเนียหอยเธอกระปูสมาคเนียตื่นแกกระทาบายังจองดาดาไกลนอดมาเนาะเวียงตะดาปีบอดไอเกมเอาไปเกมใหญ่จังมุ้งเกทเธอพลอยคู่เกทเธอพลอยเกทเธอยังจีลาบ้ายมยอลบอกจังบันไดทาบันไดรอดให้บันไดตานี่คือเจ็บพลอยบอรอดไหมนี่จ้าให้จับประดักคันครั้งนี้ดาวเซ็งเลยครับดาวเซ็งยังคือทานี่เจียนั่งรถย่ออันนี้แมนรถเลยประจำย่อเธอกำซึดอ่ะจ้าไอ้กระชุนมาไหนมาสั่นเจียรถเธอหน้าต่างอ้อขึ้นเนี้ย
อันจังยำเบอร์ปุ่ยยำสมสมน้องโป้ไอ้ดาบานต่างอ๋อคันนี้ให้สมบ้าพลอยในมวยบ้านสมบ้าพลอยนั่งอัดไอ้เธอเออยายเต้าอัดไอ้เธอบัวหมองไอ้ดาบานต่างอ๋อคันนี้หมองอัดไอ้โดยกวนยายสมัยจะท่าจังดาพลอยนั่งเวียงวีบ่ไรกวนมาเว้ยตะเวียงทางนอกไปคอยเว้ยจ้ายายสมัยนั่งทางนั้นนี่ยายบอกทางกระมอนคอยอัมอลอ๋อสมัยยายจังนี่ใบเชี่ยบ่ไรนั่งตะเวียงมวยบ่ไรอะเรื่องจังแค่ยำท่าปะปอนรู้ในขนมนั่งต่างอ๋อไปได้เออกลายนั่งไปมนคือเชี่ยปลายให้ปะปอนรู้นะขมดังให้เราไปจะในปัวจังไอจังปะปอนรู้ปุ่นย้อมดังนาบ้านปุ้ยไงมดขอนับเพื่อนมาเมตตะลางนอนเลยให้มันตะเล็ดละมองเนี่ยบ้านให้เราไปเลยนั่งไปจะนั่งตอนจ่าในฟังเราไปจ่าในเทศกันหมายเป็นบ้านมันเล็ดแก่ปุ่นย้อมแล้วบ้องสนองปอตืออาญาทอดได้ได้ส้มเมตตาเออมาบอสไรนะบ้องนะจ้าส้มเมตตามาบอสไรเฮ้ยจูนบองบอลมาเชียร์บอลรถไอ้หายต้นจมขี้มาเด้จ้าบ้านจ้าเอาเกตึกบ้านให้บนเมาจ้าสมนั่งให้สมสนมปอตั้งคันตั้งสังกัดนั่งมาเบาสลายพรมสังกัดนั่งบ้านเชียร์แซกกรมคนเนี่ยเธอแต่หายเธอแต่เธอพลอยเธอไอ้ต่างอ้อนั่งป่วยได้ซะก็ลองมาเธอพลอยก็เมียนจูนดังทักพลอยเธอกับปัวมันให้นั่งอดจูนต่างนั่งไอ้ต่างอ้อดอกไปเตะซัวทักไอ้จูนต่างนั่งหายไอ้คือเชียร์จูนในคังเลือกคังขมนั่งเมียนสตอไว้ได้ทราบเหมือนประชาชนป่ะพุ่มผายเฉยยังไงกันจังเฮ้ยยังหมดโยไปลูกจ่ายสมกัดได้ยังไงตรองมองยังหมดโยได้ยังไม่ได้บ่เมื่อลูกจ่ายสมกัดสมกัดได้สมกัดเปลี่ยนทมามาลูกจ่ายสมกัดเมื่อมันนี่ติดไหมสมจูบติดไหมเมื่อสมบ่อสายอะไรเรื่องมันเชี่ยบรถเชี่ยบรถบอกช่องเชี่ยบรถบอกเกวยังไหมเชี่ยบรถขมายรถเคลียร์ได้ไงมุกไงกลายใจกาเชี่ยบรถต้องเอาเลยจะเคลียร์ได้เออบ่าวบ่าวใส่กี่บิงบ่าวบ่าวบ่าวเรื่องไงบิงนายนายบ่าวบ่าวโตบ้านน่ะนายยัยไปเรื่องงานเท่าใดใดบิงยมมาจังยัยอะยมยัยมันต้องที่อะกาอาบีบวัดเพื่อพลอยเตยจูนนั่งมาเชื่อประวัตินะพรวดการสักกาอาบีบวัดเตยวิตายนุ่มยังกาปะปอลพอปะปอลเตยเชื่อประวัติได้รอหน่อยตามดองพนักจังก็จูนนั่งมนนี่จนได้มีจูนนั่งอดอดอดทองให้ตอนเราไปเชื่อประวัติต่อวะคือท่านเนี่ยนาบ่าวบ่าวเราความสุนส่วนเนี่ยนะเนี่ยบ่าวบ่าวขมิ้นเป็นนาบ่าวบ่าวเดี๋ยวบุรีต้องอดเลยฉันมาต่อวะพยุงมันมาจูนนั่งมาเชื่อประวัติมาคือต่อวะจ้ะเอ้ดอกกอต่อมาต่อที่บ่งมีอะไรที่ได้บ่งเชื่อจงกล้าบ่งอ้อบ่งนะเชื่อจงกล้าบ่งมีอะไรบ่งไทม์นั่งขนมปอดลูกจันทร์สำคัญเจ้าจังไกรมันส้มจะน้องเปอเอาอย่าสังกัดให้นังขั้นรถนายได้เมื่อการเขาเถื่อไกลนั่งช่วยบ่มพลื้อทาพลื้อนั่งเบอร์กับปูม่านให้เจี๊ยพลื้อรถปัดประกอบแม่นส้มเอาไปเจี๊ยจนดาดูเนี่ยกลมเอาอย่ามาค้างปูมาค้างเตี้ยผุยย้อมแตกย้อมเพื่อมุนปีได้เพื่อนั่งแม่นจังใหญ่ทำแม่นตีกับจังไอ้เพื่อกับปูได้ให้กลมทาพลื้อนั่งเพื่อมุนคอสตองได้แต่นั่งเพื่อปูจึงพลื้อปีตะบงอ่ะดอกเปย์พลื้อยังแจกจะลางตึ๊กเนี่ยเตียบไปนังไงประเด็นนี้จ้ายำอ้อให้จ้าอากุญจราบ่มบนไปบนตัวสิกชนในกำปองตามดันตัวสนาสมช่วยเสียใจดมเล็กปรมีนเตียงอ้อนี่มันแหนมมือแหนมมือดมใบใจดมเล็กปรมีนนี่ดาวถ้าดำน้องกำปองตราดิเชื่อสมได้ตรงไอ้ดอมนังโลกจุดเตียวอะไรในบ่มบนยังคอมมันทาสมสิบเพื่อสนะเนยหรือสนะเนยบันดาซันบานตานังบ่มบนยังจองกำปองทาลงใจสุนการไอ้สมบานตาหรือสุภาษณะนู้นนะบันดาซอนนี่ด่าเธอสำคัญอีกบานจังนะโดยเอาไว้เมื่อเด็กชมเลิกยกบอกปีมดจังตอนเด็กมีเงินเอาไว้ปัดต่อจนนี่บานบานฮะน้ำมีนเด็กสู้น้ำมีนชั่วไว้ได้จ้ายมชั่วอกบทาอ่อนอกบทานะจ้าเออยมมาจังส้มสนมปอรถทะเออเนี่ยไอ้เกรอดทางสร้างสร้างเลยนี่ลูกจ้างสังกัดจ้างสังกัดหรือมวยจะไหวคันไอ้นั่งส้มมอจะเมียท่าไปเจอจนเพิ่มดอมนั่งเทิร์ฟลายกับปูมันตายบะซันจะยมลือตามโปครมหุ่นนั่งใหญ่หรือท่าไปจักกับปูมาหมายปีตักให้เวียแขกสมัครปีใหม่เตยขังแน่ให้ปูย้อมจังชี้อาจจะจีนเอาบุไรคอยจังชี้ตักลายเวียวงบุไรคอยมันเลยโจตามหน้าบ่องโจไปดูว่านั่งไงโจไปนั่งไปจังชีเลอร์บะไรเก๊ะตะคอยบ่าบ่องจังชีเลอร์พลอยนั่งไงจ้าจังชีเลอร์พลอยนั่งบ่องตัวชีพินาเมาพี่ครมหุ่นอมอาคอยอ่ะพี่ตามแกตามพลอยจะตายแกมาพลอยแต่ถังนี่แกดำสมัยจะมีเลยเจ้ปีใหม่ตายยังมัดเจอนั่งไงยังมัดเจอแต่เลยนั่งยังจังเอา
มาเทียนกรมพลรือมวยกฐนาดักนอมขังเลือนึงมาประโยชน์ปุ่ยยมพองนะยมตอวานตอวาขมเอาแต่ทึกผู้เชี่ยวแก่ยมปันนังไอปันคนเชิญอุ่นคนเชิญอันนี้นะต่อบองบนไปมาตัวสิกชนในกบงตามด่านตัวสนะส่งชุกจมุ่ยบองเพราะให้ชุกกันยาพิเศษมันติดพิเศษช่วยในขังกรายเมียนกรมพลพิเศษมวยเตี้ยมาอาภิวัตใช่บายเกี่ยกรมพลขังเกรย์นะมาจับพลอยเนี่ยเลิกบังได้เลิกจับพลอยแจ๊ให้บ้องบ้องไปเชื่อบร้อนก็กวาดสบายจัดได้นะก็ทากวาดสบายจัดแต่ขนมกาขมโรงอาภิวัตนะปริพลอยทอมเตอร์กวาดก็สบายจัดนะแจ๊ปนตาเนี่ยกาปริกนะกาเทอร์มาไปเข้าสตังได้มูลหัดได้นะพลอยไปมนต์ประมาณไม้นะประหารประมาณไม้บ้องหนึ่งแจ๊จ้าปรามไม้ปมวยไม้ได้นั่งนะประตูมาเตี้ยนะเลือดทาบริเพลย์มาค้างในปูกวัดก็สบายจัดเลยซะไอ้บ้านเพลย์ทอมเดลี่นะเงี้ยสู้ปูกวัดประกอบบอกบอโรซีจนจำชีวิตนะจ้าเงี้ยสู้นะให้ดาวตะเปียหรือไม่นะเล่นบริเพลย์ในลาวกับปานนัยให้สตองนาใจมันเลยจับมาไม้เชียงให้เจ้าเตี้ยปูกวัดนะโดยในยุคนี้ทรงกวาดมาเมื่อประสาทจังกระทาประสันจ่าในมากับมาไม้เชียงนั้นอ่านเอาคลายเฉียบบังบัดได้นะให้จ่าสตองดาไม้อาจมเรียลจองนับปีไม้ให้ดำสมาอุติดให้จังเตนี้ทรงทัวปอมเมียนสังคมถับบองโอหนึ่งเสียให้จวนแต่ด้านหลังเธอนะตั้งไปพมคงสังกัดอาภิบาลครองนะจ้าส่งช่วยอันตรากรมส่งช่วยเจ้ามาตัวไปนัดในตรังจำนายพมเปรย์เจริญสังกัดเปลี่ยนทมอคันหนังกาลิจนีพนมเปิงจ้านะโปรไปหูหายไปนะปีตะบองลอยนะได้บังรวดจ้าได้บังได้บังรวดเราตะเปย์แกอาไปบวชจังจะพลอยอันนี้แหละกันนะเหมือนแม่นเพื่อดำใบบองปอนรวมไหมนะนี่ก็ต้องไปแจกจวนมาสั้นจะเพื่อรวมนะจ้าก็ไปตามสมะมาดนะจะมวยนะพลอยจ้าให้ดาวตะเปย์อันนี้เลยเลิกปูไปอ่ะพลอยจ้าไปสมาดมวยก้นมาร้อยบาทเลยนั่งไปเข้าเคลียร์เมย์ชายหนังใดเนี่ยนะแจ้ให้ตาบ้องปองไปเชื่อเพราะได้กวาดรุ่นนั้นตรังจมน้อยบ่ไรสั้นนี่มันเนี่ยกวาดแต่ตัวเยอะบ้านนัดได้กวาดรุ่นนั้นก็หลายนั่งนะพลอยมักสายเมาเนาะแจ้มักข้างพัวมักข้างเตี้ยไปจังส้มมอบอลยังเสียจวนปัวเมียในตะข้างกับซวงตาเทนากาเมื่อได้กวาดจมเนียนข้างเพื่อพลอยนะแจ้เอากวาดช่วยบ่อสายติดเมื่อตากาอภิวัตแล้วบ่ออันยาเธอในข้างสำคัญหนึ่งก้าวเนี่ยแต่เติร์ดได้หรืออัดนะพลอยมักสายมักข้างเม็ดมักข้างใดเนี่ยเนาะแจ้ให้ไปเจ้าจวนจังนะขยมส้มจุ่มเรียบเตยงาเธอเมียนตั้งไปพมละฮอดดอกกรงนะแจ้มาสั้นจีพลอยนั่งกำร้องอาภิวัตนะยังกลัวแต่จวนดำนังมาบองบอไปเจี๊ยบรวดนะให้ตาญาเธอเมียนจวนดำนังมาอัดกำร้องอาภิวัตพลอยเลิกบังเนี่ยนะแจ้โดยขยมมาไปเจ้าจวนจังขนมเนียมเจี๊ยงาเธอนะยังนั่งจะมาเจียงไปเจี๊ยบรวดกลายหน้าได้อาภิวัตกลายหน้ามันอาภิวัตยังเต้าแต่ชวนดำนังชวนไปเชียบรอดนะให้บะสั้นที่ยังเชียร์หาเธอนะทั้งไงเนี่ยขยมส้มยัยตั้งไปเจิงกรองดาวธนากรองแต่มาดองนะยัยตั้งไปพมดาวกรองนะขยมเชียร์เชียร์ท้าโลกเชียร์หาเธอโลกประกอบเจดังจะบ้านะปีกากรมร้องอาภิวัตเพลย์กลายหน้ามวยอาภิวัตเอาไว้มวยบะสั้นที่โลกดังนะบ่ไรสั้นนี่มันเนี่ยจ้ากรมหุ่นสั้นนี่มันเนี่ยนะตั้งปีเกจจับประดามสร้างซ่องนะเยอะไม่ก็มันมาห้ามท่ากับไล่นั่งนะเขาจะบ้านะเนี่ยไอ้สร้างมันสร้างมันเตยเต้สร้างสร้างบ้านเต้ให้ได้ก็มันห้ามกี่นะให้เจ้าเนปเป้ได้กรมพลสั้นนี่มึกนะเตอส้มเลยคัดอันหนึ่งยัดสร้างสร้างบะไรนะตาเนี่ยไอ้ไม่ก็มันห้ามควดนะให้ได้ก็เนี่ยไอ้มันยัยทางแจ้แจ้กับไล่นั่งกับร้องแกอาไปวัดแจ้กับไล่นั่งได้บ้างไล่นั่งแจ้นะขยมเจอเจ้มันได้แกเตอสร้างสร้างแกประกาศเจ้เตอส้มเลยคัดอันหนึ่งยัดไปเนี่ยไอ้ไงนะขยมยัยจังอันนั้นแปะป้อนสมุนในข้างบะไรประตูบะเตี้ยโดยปูกวาดได้เจี๊ยบเจี๊ยบรอดนะมดหนึ่งกวาดเชียนเจิงเจ้ามาเต้นบะไรนั่งนั่งนะกวาดกับบ้านแต่ซ่อมในคัดสนาไปอย่างงาเธอแม่นัดบ้องแจ้นะตั้งปีพมคมแล้วเขาได้สังกัดเลยนะเตะสุดเตะไอ้มาจับนะให้ได้แต่เป้ปูกวาดเถื่อกาตอว่านะซ่อมว่าอย่างงาเธอใจมกบบอสไรตาม้วนละหายได้นะบ้านเกียร์เถื่อพลอยนะพลอยหมักสายมาจะเฮียงเมฆมาจะเฮียงใดนะไปเข้าเคลียร์เมฆใช่หนังใดก็มร้องอาภิวัตนะให้มาตามแต่เนี้ยชมสมานอันนี้นะมันแม่นเถื่อดำใบรวมแต่ดาวมองไปเจือบร้อนต่างเคลียร์ได้นะพอลไปย้ายรวมพอลไปย้ายบกโกเลยเนี่ยนะให้
ไอ้ดังเนี้ยชอบไปเจียห้างแต่ร้ายจังน้องเนียมยังเจียหยาเธอนะบาสันเจียมันจังไอ้เก่งใหญ่ท่านะยังมันซีซ้ายยังมันซีสำนักยังมันไอ้ยังใจมกบอสไลมันพลื้มเอามันแมนมันดอยนะเอาคางกรมหุ่นคางกรอยเนาะมาจับในกับปูมาไม้เชียงจัดปีไม้ไทยคางกวาดในคางกรมนะเปรียบเทียบโดยปลายเปรียบเทียบโดยบังหายนะขยมจะเรียบจวนจังให้มันเอาขยมยัยทำไม่บอบอนตัวสนามเมื่อต้องเอาเขียนเตอร์นะจับในกับปูกับปูเชียงพนมจะกล้าเจี๊ยดนะแจ่บอบอนไปมันยังสกัดพนมไหมนะจับได้แล้วปนุกปนุกกับปูกับปูทนายเยอะมาจับดำใบไอ้เกย์จับมาเทอร์เพลย์กลายนั่งให้สัวทัดได้กลายนั่งได้ไอ้เกย์นะได้บังได้บังนาเกย์ได้บังได้บารวดนะมาจำเนี่ยขยำปัทไทม์กับบ้านแน่ก่อนแต่ยายทัดได้บังมาปนยังดังให้ทานะได้บังได้บารวดตาให้ได้ก็มาจับเทอร์เพลย์กรรมเซ็ตนะให้ก็มันอันยายบ้าทักเกย์ยาเทอร์กรรมเซ็ตได้ผัวเกย์ยายไอ้ทาอาภิวัตนะร่วมให้เจ้าบ้าอาภิวัตร่วมไอ้ก็มันเทอร์ไอ้สมาร์ทช่วยเพลย์จักเต้นะนะไอ้สัวทาข้ามอะไรสั้นนี่มาเยี่ยมมันแม่นเจี๊ยบเจี๊ยบรวดแม่นนะกวาดเจี๊ยสัตว์แม่นนะขยมซ้อมสัวแต่งจังให้ขยมนั่นแต่อ้างแต่ได้นะบาสั้นเจี๊ยมเมียนกาอาภิวัตเมียนกำรองอาภิวัตนะส้มเถื่อกาจวนน้ำนั่งจวนดอกเจี๊ยบรวดพองนะให้บาสั้นเจี๊ยสมดักนั่งก็สมดักมันสบายจัดได้นะเจี๊ยบรวดสบายจัดในเป้ได้เมียนกำรองอาภิวัตตายในเป้ได้อาภิวัตให้นะเอาบองปองเจี๊ยบรวดทองแต่พนักสัวทาสบายจัดก็สัวท่าสมดัชก็สบายจัดอัดนะให้อ้อโลกได้เชียร์หนาเธอเมียนได้สนับอาดุซ่าบอสสมดัชอัดนะได้สมดัชตายแต่เมียนประซ่านะก็ไล่หน้าได้อาภิวัตเธอเอาบอบอไปเชื่อประวัติก่อนเจ้าบอกกวนเฮาตักพเนกนะส้มก็มาอาภิวัตได้รอเชียงนะเจ้นะขย่มใหญ่จังอ้อก้นบอบอนะจานี่ใหญ่ตรบองเชอเปียมะตายจัดเขียนเปจ้าอ้อก้นบองนะจ้านี่ยายตรอ่อนจ้านี่ยายประหยัดประหยายพองสมัยนี่กำคลายนี่ยายขยมความตรอจ้าบองนะขยมอดคลายเตะนะขยมนี่ยายกาปัดจ้าบอกขยมคลายขยมมาเธอเดาซาปอมเมียนเตะบนใต้เปรียบเทียบขยมมาดาตีตั้งอะไรนี่ขยมเคยขยมไปหัวจัดนะโดยซาไซอ่ะแล้วบองบองประจานาต้องอ้อเขียนเมื่อนะเมื่อพลอยจีดมาเยิ้งเตะนะเกทเวอร์จำกระดาษเป็นตรงพลอยนะอามาค้างได้ก็สมาร์คเนี่ยอามาค้างได้ก็สมาร์คเนี่ยให้จอจำไล่ชาได้ก็พลอยโจมาตามเตียเนี่ยนะแจ้อามาค้างเนาะเนาะบักเตียเนาะอาค้างเลยได้เนาะกับรอบเลยแน่นะไอ้สวดทับเปย์เมย์ทะเลียงมัดตักนั่งวิ่งเฮาแต่แน่มันเฮาโจมเตียปุกกวดไอ้นะยังเทเวอร์ไอ้นะก็มาตะเกะเทเวอร์มนเฮาไอ้เฮาไอ้ยังเทเวอร์เกยนะยังจำเทเวอร์กับปูนากระบาลกับปูนากระบาลสลายจัดจัดยังอ่ะแต่ยังเทเวอร์เกยนะอันนี้แหละนะท่ายังอัดเจยโยกนะอัดเจหาเชียร์ใส่นะก็จะไปพาวไปย้อยครัวไอ้จับได้กับปูพนมนะอันนี้มาตามขยมสมาร์ทมาบอปเลยหมดยังนะกรมหุ่นในทางไกลนะขยมมาไปจันชมวยมาให้จีกัดก็ได้นะก็ท่ากระไรจำได้กระไรนั่งอ่ะได้ซากครัวตักจำนวนมาซามุนตักในเจ้าเป้งจังกุมร้องบอกกวดนะจ้าทัวมาได้อันเธอบอกอันเธอตาละอ้อเธอตาอัดจ้ามันอันลวนได้ใหญ่จังนะจ้าอันจะได้ขบัวอันเลิกเพลย์ขบัวนะก็มาเมียนตักจำนวนจนเล็กจะซาจากเพียงไอ้เล็กเตี้ยบไรอันใหญ่ใจไอ้ใจนะบไรอันเธอตาละอ้อบไรอันเธอตาเล็กบุ้ยบไรอันเธอตาลำดับนะอันจังจะมากระบาลนะอันเธอเกรย์นะส้มจมเรียบกลมอังลอยนะจ้าให้ก็ส้มจมเรียบจวนแต่ได้อันยาเธอพุ่มคมสังกัดกรองเรียนทนี่จ้าให้เจียไปเสะนะขยมส้มจวนน้ำนั่งตาได้หลบปูอาภิบาลกรองตายมาดองจ้านะขยมส้มจวนน้ำนั่งตาหลบปูอาบาลกรองนะขยมมันนั่งท่าหลบปูแต่ตัวบาดปูอาเมียหรือมวยก็อัดเต้นะบนใต้อะไว้ได้สำคัญขยมส้มเหมือนเมียนกาบอสไลจวนแต่ดาวบองบอไปเจียประวัตินะจ้าอะไว้ได้กวาดจังมันนะส้มเหมือนเทเวพลอยสมาสมะมัดของพลอยแจ้นะแจ้นะก็มาบักข้างกับปูเมย์ยาบักข้างกับปูได้นอกจากเปย์เพลียงมาโฮจะจัดจะข้างกวดนะให้จังให้บอลบอลยังจอรวมตัวสนาให้จอรวมเสียประตอนะจอรวมตัวสนาให้จอรวมเสียประตอดำใบใจดำเล่นปูดำเมียต่างอ่ะในชวนแต่ดาวบอลบอลแจ้สไหนก็จนยังนะดำใบอ่ะบอลบอลยังตัวบ้านปูดำเมียให้นะดำใบอ่ะเมียนกาดำนักสายชวนปูกวดนะไอ้เจ้าไปเซ่จ้าบะซันเจ้าหลบปูอาบากรองตัวบ้านตัวเมียนให้นะจ้าส้มหลบปูจักมันไตรจมเนียงนะเจ้ามวยนะมาอันตรากรมมาตัวปีนัดจ้า
ขยมส่งยังจังพวกขยมจีเนตโต้ตายขยมเนซาปอมเมียนขยมมาแจเติงตะลุปูบ้านนี่จังไฮขยมบ้านตามมาเติมไซปอมเมียนดำใบจมเรียบชวนดำนั่งชวนจะได้อันยาเธอนะแจ้จังมาบอกประมดเยิงนะอันจังเธอเธอไอ้นั่งไงเธอเธอไอ้บองนะมาเธอจังสมานเธอบาปูกวัดเลือดดาวนึงนะมาปูกวัดนั่งนั่งบวมรำชนามไฮเพลย์เฮงเตี้ยปูขี้เนื้อดาวตะเฟ่มาสร้างซ้ำเกยนะเล่งเลิกกับปูจีนกวัดจ้ามาเชียงไอ้ดอกเป้จมเรียลจ้องเสร็จบกเตะกวาดนั่งจัดปีมาไทยกลมร้องดำทำไมนะและขณะกระทำในกวาดมาสะอาดนะจ้าในกวาดในกวาดกระทำในกวาดนั่งแหลกดาวกระทำมาเล่นบอกเอาปริมิตนะจ้าเก็บอัปเดตไอ้สะอาดนะไอ้จังโดยปูกวาดมาเชิญเลยจึงโง่จังอ่ะสู้แต่ปูกวาดเชียนาเก้นะปูกวาดก็เชียบเชียบรอดได้นะไอ้กวาดดังยัยทำไม่นะมาแต่ชั่วปัญญาเธอพมคมสังกัดนะกระทำปูกวาดขมิ้นสตอว่านะขยมส่งยัยนะให้ขยมยัยในจมเรียบจวนนะขยมยัยในขยมยัยแต่ตามการสัมผัสบอบบอบเจียบรอดแม่นัดแจ้แจ้จังขยมส่งยัยขยมส่งซัวแต่โลกในเชียร์งาเธอวิ่งนะขยมบันดังทันโลกบ้านตัวสนาหรือมวยก็อะไรบันใต้ขยมส่งจมเรียบจวนนะแจ้ผัวป้อมเมียนบอกเนี่ยขยมไซซัวซัวสำนักตัวสนากับเมียนได้ผัวเนี่ยขยมจานดองไอ้ไอ้แต่ไซป้อมเมียนก็สำนักเจ้าตัวสนานะธนาดักนวมจวนเลิกพวกพวกเจ้าตัวสนากาบสายอังกฤษบอกพวกยมจังกาบสายเหลืองในกอเตียงเลยขี้นะส่วนส่วนสำนักเจ้าตัวสนาเตี้ยแจ้จังบาสันเจียขยมไส้นะขนมเนียมโลกในเจียหยาเธอแจ้ยายท้าเอาไปเจียบรอดขมิ้นสตอวาไอเต้นะจังปูกวาดนังแมนจิขมาไอเต้ไอนะแจ้ให้ปูกวาดกับตรากาสดบอกกวาดตระกาเพียบใส่เพียบบอกกวาดกวาดดูน่ากลายนั่งนะให้เจ้าบ้านสั้นจะกวาดดูน่ากลายนั่งเกมอกรอยเกมอกในทั่วบ้าปูกวาดตาปูกวาดดูน่ากาหรืออ้อนนะให้โดยจมเรียบจวนจังเนียงขย่มจีเนียซาพ่อเมียนนะแจ้ขย่มไซขย่มเหมือนกันเจิงขนาเต้นะขย่มจีเนียซาพ่อเมียนขย่มไซพ่อเมียนนะใบจมเรียบดำนั่งจวนแต่ดอกธนาดังล้วมขบจวนธนาก็โดยเจียบองปอนแต่ในขนมสลักในกลางสลักดำใบตัวบานพ่อเมียนนะขย่มหมัดเมียนกันเจิงในนาเต้ขยมเคยซอถ้าซอเคยขมาถักมาจมเรียบจวนนะอะไรสันทีวีเคยซอถ้าซอเคยฟาถักมาเจี๊ยสได้แบบปันนั่งยัยแบบปันนั่งให้มันเอายัยอย่างไม่แบบยอดได้มาจับพนุกปนนี่นะให้ก้มหมอบอสไลค์ชมจมเรียบจวนหายะนะก้มหมอบอสไลค์ถ้าอ้อได้นั่งกี่เยอะมันเกิดตกไหลนั่งแซ่สันเต้นะได้นั่งกี่เยอะแต่อภิวัตกไหลเน่าตายมันตัวจ่าตายกไหลนั่งสลักเยอะมาจับกไหลนั่งซ้อมกับบอสไลค์จังนะขยมจมเรียบจวนหายให้ขยมก็แบบเจี๊ยนะจ้าขยมก็ซ้อมแบบเจี๊ยนะแจ้ขย่มผสมปะเจี๊ยบาสั้นจิมเมียนกับโรงอาบิบวัดกู้ตายจมเรียบดำนังจวนแต่ดาวบองปอปะเจี๊ยบรอดนะแจ้นะแจ้นะแจ้เต้าไฮออนแจ้ออกก้นบองนะเอาคลังใจขย่มความเตร่แจ้ออกก้นบอปอไปหมดเยิ้งนะบอความเตร่เนี่ยขย่มบอปอนยังจอรุมเสียปะต่อนะแจ้นะเจ้ารวมตัวสนาให้เจ้ารวมเสียบต่อขย่มเถื่อดำใบบองเอาไปเชื่อปลอบบ้าเยอะไงนะขย่มเหมือนแมนเถื่อดำใบพาวแต่ยาวบักลุนเขาไม่ปันใต้เอาไว้แต่ขย่มอาช่วยบ้านคือขย่มช่วยสายดำใบจมเรียบดำนั่งนะให้ส้มไปเจาะพองนะตามแต่ดังเพลย์หมักสายนั่งอ่ะนะไกลนั่งบอกรวดแม่นอตได้บ้างนะจ้าให้บ้างอะไรมาจะเพลย์สายกับปัวมาเชียงจัดไปแม่บอกเตอร์บไรใส่เก้นะนะแจ้ขย่มมาประจันชิมุ้ยขย่มครวนใต้กับโรงอาภิวัตบรายนักขังขนงบนใต้เพลย์จ่านะแจ้ให้ขย่มเจือเจี๊ยในไอ้จ่าเพลย์กับไอ้นั่งโจตระกบกบรายบ้านในไอ้คือในแต่ส่งปีอาญาเธอส่งคันในบนใต้ส่งไอ้อาญาเธอคันนะชวนดำนั่งมาไปเจี๊ยบรวดแดนน้าตรองจิ้มน้อยกับไอ้นั่งพ่องให้กำชลอยนะโดยบอบอหน้ามันจะเพี้ยแทงแกชวนดำนั่งให้บนใต้แกชวนดำนั่งไปเจี๊ยบรวดได้พ่องขังเลือให้ขังเลือเปียป้วนจมูกขังเกรมได้นะยังอาภิวัตกับไหลน้าชวนดำนั่งกับไหลนั่งเต้านะแม่อาภิวัตน้ำมัดตะบองกับชวนนั่งน้ำไพรเวงเต้นะเต้อันนี้เลยมาอาภิวัตจำก็จำปีมกนะเตี้ยบอบอไปเจียบรอดน่ะสั้นอีมักให้ได้ก็มันชวนดำนั่งชวนพวกกวนกับไหลนั่งแต่ชวนดำนั่งเนี่ยนาวีไอพีเราเวงนะเต้โดยขย่มยัยมันจังอาภิวัตน้ำไพรเวงจะชวนดำนั่งน่ะตะเกียวไว้จังเต้นะยังอาบิบวัดกับไหลน้ายังจ้วนดำนั่งกับไหลนั่งเต้นะเป็ดปองปอไปเชียบรถต่อบ้านทางท่าไปเชียบรถนะมาเบาเชียบรถไปช่างนะหายดาวเป็ดเนี่ยซาปัวเมฟไซใหญ่กาปัดเต้ทางท่าเกนไปช่างนะมันเอาใหญ่อะไม่มาไปกาปัดเวียจังเหม็นนะ
ไอ้ขย่อมจุ่มเรียบยวนจังบาสันเชียญาเธอตัวบาดพ่อเมียนหายนะเจ้ามาดอตีตังไหลนั่งนะบาสันเชียมาเธอกาบอสไลบมพลือชวนมาบอไปเชียบรอดนะเจ้ซ่อมบอสไลซ่อมแฮดพอลนะให้บาสันเชียกับโรงอาภิวัตแมนนะซ่อมชวนลิขัดชวนน้ำนั่งไอ้ชวนตัดเอาไปเชียบรอดมวยนะขย่อมเคยเจอนะบ้ากะหลายแกสตองหน้าแม่นแต้นมองอะแกเอาผิววัดเคลื่อนกะหลายหน้ามวยนะแต่ชูชายไอ้มวยแกจวนน้ำนั่งมวนมาคายหรือปีคายนะดำใบจวนมอบเอาไปเชียบรถแต่เมียนเตี้ยตามเพลย์ก้อนรูเรือแต่เบาไรแจ๊ะแจ๊ะนะกำลังเอาผิววัดแจ๊ะแจ๊ะรถถึงจูจูแจ๊ะแกจวนน้ำนั่งนะแจ๊ะก็หายแต่ประจมผัวในขนมน้ำบ้านคมในมวยในมวยสัตว์เมียนในแกนะกะหลายแกประจมเมียนคมคมกัดเมียนตักเมียนไอสำหรับประจมนะไอ้ฮัดไออันนี้ก็อดตอนเปย์ยัดได้มาจ่าโดยพนมจังตายมาดองนะอ่ะแล้วบอบอลยังตามนั่นตัวสนาประตูให้เสียประตูมือยังชมเตี้ยแจ้ส้มตัวเศร้าคลาฮานแมนดักดักเนื้อขังสนามได้แจ้นั่งได้มาพนมพนมนั่งบอบอลไปหมดนะอ่ะแล้วบอบอลไปจ่าหนามือยังชมนะตาตรงเวอร์รับบอหายาเธอตากวาดซ้ำเกียร์หายาเธอได้อ่ะนะแค่ได้บ้านขย่มเห็นเจ้าสำนวนแจ้สัวตัดเอาบ่บนเตสในจนยืงนะมามันเอาขย่มสัวจังไหมมาปูกวดแต่ส้มกาส้มสัวปีกวดกวดทากขมิ้นสดนะให้หน่อยเป้ได้เกะอาผีวัดนะขย่มตัวสกอลแจ้กลายได้บ้างนะก่อสร้างพลื้อเพื่อพลื้อเนื้อเลือดได้บ้างบารวดปะเจี๊ยบรวดประกอบเจี๊ยสบายเจ็ดแม่นอนนะปัวสมบัติรวมนาดารวมนะบอรวมนารวมพาไปยอยรวมนะก่อสร้างงอคเนี้ยบอลใต้ปล่อยเชียร์ปล่อยรวดกวัดมันสบายจัดเฉมวยดังอาญาเธอนะแจ้ได้อาญาเธอนะถ้าไอ้ปัวกวัดขมิ้นเสร็จแต่ต่อวายจังอ่ะเนี่ยนาต่อวายเนี่ยนาไปช่างเนี่ยนั่งไอ้แกจวบไอ้จวบกกอ่ะให้กกนั่งไอ้กบพลอยไหมนะอันนี้เรียกนาท่าอาญาเธอก็มีเรื่องมาเชียร์ปล่อยรวดได้เนี่ยนะอาณาโตบ้านเนี่ยจบกุ๊กกุ๊กเกเทอร์สำหรับจะด่ามนุษย์เข้านะมนุษย์ปอดลุยบ้านเกด่าบ้านมนุษย์ล้อเชียบรถล้อใครนะเกด่าเต้นะไอ้ยังน้าก็ไปเชียบรถก่อนคลายได้หรือไงนะเจ้านะเจ้านั่งเหม็นเจ้านะขย่มดังทารองร้องสังกัดมันสังกัดได้ขย่มสนมเปอร์ต่างอ้อเจ้าฮะแล้วในขย่มจุ่มเรียบดำนั่งนะจวนตั้งปีพ่มแล้วเขาตัดเอาอาภิบาลกรงให้ขย่มสังคมท่าหลบปูควงเสร็งอาภิบาลกรงเรียกเทนนี่นะบาสันเชี่ยหลบปูตัวบ้านป้อนเมียนห้อยสมจัดกำลังเอาหมอนตรากรมนะเจ้านาตรองจำน้อยพ่มไปเจยสังกัดเปลี่ยนทมอคันหนังก้าวเรียกเทนนี่พนมปิ้งเจ้านะสังคมท่าหลบปูนักหน้ากำลังเจ้าเม้าผัวนี่ช่อมจุ่มเรียบจวนจังนะอมสมบัติเองนะปลัวขย่มมันหายเตะเติงตัวบ้านนี่ผัวขย่มเมียแบบวัดแบบดองไอ้นักไปเด็ดเพื่อป้อมเมียนเมย์ขย่มเตะเติงเต้ยนะลูกปูถ้าเจ๊นั่งไหมนะขย่มปราบขย่มจ้องจามเปลี่ยวมาดนั่งเจ๊นั่งไหมแกเจ๊เธอกาให้นะสำนักใจจะเมียแบบซาถ้าเอ้ยนับสายป้อมเมียนนะซาป้อมเมียนสายจีพนายเจจิบอสเจกเจาะจวนน้ำนั่งดาวแต่ไปยังสายจีพนายเจจิบอสจวนน้ำนั่งให้นะเตะเติงตะกวดจะเรียบจวนกวดบ่ายจีกวดยัยเมาก็ท่าเจ๊นั่งไหมนะนั่งสมได้เนี่ยเท่ามาว่าไปมัดนะตายขย่มอดยายต่อเตี้ยได้ตายกลัวแต่ขย่มปะเจียจวนถ้าขย่มอดเห็นคอตายหลุดปูนะเตะเติงตายหลุดปูเต้ขย่มเห็นแต่ตรมซ้ายดำใบจมเรียบจวนหลุดปูดำใบเอาหลุดปูตัวบานปอดเมียนจวนคลาหลุดปูอัดตัวบานปอดเมียนตรังจมน้อยกะไหลนั่งไอ้ปลัวพอมคมสังกัดนะให้โดยมันนั่งไอ้เก๊สังกัดเรื่องแจ้สังกัดเรื่องจีมาควายมืออันเมียนเจ้ามาบอสไลให้ขย่มไปแจ้จวนนะมาบอสไลซ้อมแฮดพอลอ่านนั่งตัวเยอะบ้านใต้บัสันเชี่ยมาบอสไลตัวอัดตัวอัดอัดเตยแฮดพอลประหยัดเมียนปัญหาสาวบังบอไปเชี่ยประวัตินะให้เชี่ยประวัติมันก็ไว้ไอ้มันใต้ก็พรวดเชี่ยสมได้มกมหาชนอัดขมาเกจังเตยนะให้อัดแล้วบอไปแจ้หนามือนะเนียงเช่าไม่ได้ยิ่งใจกล้าไปปิจารณาเลยนะขนมเนียมกวาดเจียหยาเธอดังท่ากะไหลนั่งเมียนไปหยาห้าไอ้ปะเชียบรัวตูกาโตบาบหมอปนอมเคลียจังนะกวาดมาดาลห้าไอ้ห้าได้กับกวาดมันเจ้าเมานะจีควายนะควายเธอไอ้จีเตอร์บรายหังกรอยนะดังกว่าเตอร์เมียนกายก่อนแย่ไอ้โดยมวยเตี้ยนะข้ามาจากกรมหุ่นสั้นอีกมั้ยจ้าส่งโจนจ้าขยมไอ้ปลาเพชรสั้นโจนนะไปเชียบรวดนะได้กวดมาเต้นเตี้ยบอลโลก
จ้ากวาดตกจัดบอกโลกนะก็ถ้าโลกเจอมจ่าเตี้ยนะกลายนั่งสวัสดิ์เพียบนะเป็ดกวาดมีปัญหาไอ้โลกช่วยอันตรายก็ไม่กวาดนะไอ้น้าจะเป็นนี่อัดเมียนเคยจังมุกมาอันตรายก็ไม่มวยพองนะอันนั้นเคยเนาะอันเธอกับร้องไห้อันนั้นติงอ้ออันติงห้างเติมบัตรได้มาเตี้ยให้อันเตะนะก้มกึ่งจังนะเจ้าไอ้น้าจะเป็นเก็บไซจังอ่ะนะงัวใบสั้นนี่ไม่เมียนปัญหาละฮอดอันมาเห็นติงนะบ่มจับไรไม่ได้เคยจังมุกบ่ใส่ไม่ใช่ไม่นะวิมานนัดบ่าวเปรย์มัดนะใบกับร้องเจ้าบังกบาลเวียหายกบาลเวียตัดดักขนมตกเตยจ้าเอาก้นบองนะจ้ามาจ้าบไรสันไม่กวดบ้านช่วยประเชียประวัติขนมไรอัดบองจ้าบ้านตังบีตังบีโน่บ้านจ้าเอาก้นมาปอนเรื่องไอเตียนหายบองจ้าบองบอนยังเจ้าตัวสนาตามใกล้นะอ่อนเรียงอัดใส่จะบ้าเหรอนะเวลกรรมรามข้างในติจ้าเรียงเปรี้ยวเลือกกรรมรามข้างในตินะจ้าส้มจมเรียบจวนแต่ดาวบองปอนแต่สนิทกับจนยังได้กับปงแต่เจ้ารวมตัวสนาตามกล้าคือบองปอนยังกับตอนนั่งใส่เรื่องไอ้บ้านไหนนะแจ่ตอนนั่งใส่เรื่องไอ้ท่ามูลหัดไอ้นะบ้าเฟซบุ๊กบ้าเคิร์นกับยาไปใส่ปงใส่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 เป็นเรื่องไอ้นะเจ้มาจมเรียบจวนบองปอนยังนะบองปอนบ่เชื่อประวัติได้รวนนายตรองจมน้อยกรมพลบ่ไรสั้นนี่มึดกวดมันสบายใจจมวยนั่งไอ้ยาเธอนะโดยทราบเตี้ยบอกผู้กวดในขังเน่าอะไรนี่นะในขังมกได้แก่เลือกเพลย์จ้าแก่เพื่อจะเพลย์มวยแต่เพลย์นี่และขณะใหญ่บ้านถ้าเพลย์สตองน้านะจ้าเตี้ยบอกผู้กวดในกับปัวเน่าแต่เพลย์เลือกตามเกรย์นั่งกับปัวหมาเจียงให้เพื่อจะเรียลเจ้าตะเกรย์นั่งปีเมตรเมียนนำสมัยเราไปจังเตอร์ผู้กวดในขังเน่ากวดมันสบายจัดโดยทราบไอ้เก๋ในปีมกเตี้ยผู้กวดเพื่อเพลย์กับปัวหน้าในนับเปียกนับเตี้ยผู้กวดจังผู้กวดมันสบายจัดหายอาญาเธอก็มันอาเปอร์ไปได้เตาส่วนน้องอาญาเธอตักขมิ้นสุดต่อว่าจังหายกวาดก็สนมปอไอซาปัวเมียนแบบไซแจ้ไซปัวเมียนอับใบจมเรียบจวนแต่ดาวสารร้องขบจวนถนัดอับใบแต่ตัวบ้านปัวเมียนช่วยอันตรากรมจวนปัวกวาดนะแง่ให้บอลบอลเยอะประจานน้ำเมื่อเลยนะพลอยหมักไซนะอาพลอยคางในเตียบอาพลอยคางในขบปัวตานั่งสตอมดาพลอยเก้นะเจ้ให้ขย่มจมเรียบจวนค่ะพลอยได้กับปงแต่จะได้เนี่ยนะกลายนั่งได้บังบังบารวดบรรทายอะไรนี่นั่งขังกลายเมียนกรมหุ่นแบบไรมวยนะเกตเวอร์พลอยโจตานั่งเจ้านะขย่มไม่กับเพียบเกตเวอร์ดับหนาวฉลองกัดตามพลอยบังบังบารวดเกตฉลองกัดหนาวบ้านแม่นัดบ้องบ้านเจ้าบ้านสัตว์บอกเก้ได้รวดสมบัติรวดนากับเมียนสัตว์ได้บรรทายแบบสั้นเจี๊ยนไอ้เมียนจัดเลิกพลอยนะสร้างซองพลอยจะเกียบต้องเฟอร์พลอยสรุลนะหาได้ก็เมื่อมันเคยไปเกียบร้อนตะตรังถึงไม่ไกลในพ้องนะหาได้ก็ไหนไอ้เฟอร์ไอ้หล่อตาบไรบ้านไหนไอ้นะจะพลอยกับปู่มามาหน่อมาเจียงนะจะพลอยกับปู่มาเจียงหน่อไม่ไอ้เก้น่ะไอ้บองปอนตาขังเกยน่ะเฟอร์นาสรุลให้เจ้าไหนได้ขังมกกวาดแมนเจียมันนึกหรือมวยก็อย่างไม่นะขย่มจมเรียบจวนให้เจ้ามาสั้นจะยังเมียนจัดนะอ้าวแล้วอันบไรอันได้ขังเกยเกนะอันอาผิดวัดบไรอันอันช่วยอย่างไม่จะไอเนี่ยเจ้าเต็งบไรอันกับเจ้าเต็งจราบกับเคยพลอยล้อนะจ้าอันเธอพลอยมวยสะอาดนะบนใต้อันเธอนั่งนะไอสมาร์ตของพลอยจ้าเมาก็มาระเบียบพลอยจ้ามาจะเฮียงขังน้องเติมเลยเสียแต่อันเธอกระไรกับปูเมกนะจ้าดาวแต่ไปจ้าไปบ้านตึมนึงนะอามาข้างกับปูเมกอามาข้างกับปูใดอัดเมียนสมาร์ตขณีกับเมียนเติมขณีพองนั่งนะไอ้ลบลูลบไอ้เสียตักเสียไอ้ไปนั่งจังไห้จังไห้นะเมียนใต้อะหยาเธอบนใต้อะหยาเธอฉลอยท้านะอดดังไอ้จังมาจีกัดจีไอ้ให้จีตะเวลตะวันจะเมาเปไปเจี๊ยบรถตะส่วนว่ำนะเมียนเซ็ตนาตอว่าแง่ไงจะเริ่มยัดจวบกกให้กกไอ้ก็จวบเผยเผยไหมนะให้บาสันเจี๊ยบกับร้องอาผิววัดนะตรองจมน้อยกลายนั่งแม่นนะขยมส้มนะเอาข้างอาญาเธอมาเธอกาบอสายบังพลื้อหายซ้อมมาชวนน้ำนั่งแต่ดาวบอบอไปเชื่อประวัติมาแม่นอาไปบวชนะนักเคยเดยุบนั่งอาอังกูแต่อาไปบวชนะพลอยหมักไซจะกัดบังตะตรังถึงมาไรสันในมาเยียนะอันเลิกพลอยน้ำหมักไซแต่เลิกวบวบพลีมอดเมียนชวนน้ำนั่งเชื่อประวัติได้มันติดทองนั่งนะเจ้าให้ขย่มสังเคราะห์แต่กาบไซบอกยมนั่งไงเมียนอาญาเธอแต่ตัวบ้านตัวเมียนเจริญโดยเจตนาดังน้อมเจริญนะจังไห้บอบอในตัวสนาประตอเตี้ยเสียประตอเตี้ยนะแจ้เคยจริงมากมาดองเตียนแจ้ออกก้นนะแจ้ในยายตรอ่อน
ลมเมอมาจับอะไรช่วยเมอพ้องนั่งไงมาจับอะไรนั่งนั่งช่วยมาพ้องนะจ้ะกันนะในอภิบาลริทนีกวดเมอลอดจ้าย่อมมาดังในบ้องนะฝนตายเมียนแต่บ้องป้อนนะได้โจรมเสียดำใบอ้อยกันนะอภิบาลกรองริทนีกวดบ้านตัวสนาเคินกวดด่ามันไตรมันตรากรมนะจ้ะอันนี้เธอเพิ่มมันการดอจังเตอร์นะนั่งไงบ้องนะมันเอาช่องเยอะอย่างไม่นะกลมร้องอาผิววัดอาผิววัดใส่เก้นะมาสั่นจะอาผิววัดให้ได้ก็มันจวนดำนังจวนดาวบ่บ่ไปเชียบรถนะให้ไปไปเชียบรถเติมนะเชียบรถขมิ้นเสร็จต่อวาเต้ไหนต่อวาไหนใจมุกประยัดจวบกุ๊กนะให้ยายจังซ้อมเชียร์หนาเธอเอิร์ทนะให้เมียนได้สตาร์บ้านหรือซาบอสสมนายเอิร์ทนะสมนายตกจัดอ้อโลกเจิงกล้าวมาอ้อโลกเถื่อกาเจิงเกริ่มนะอ้อโลกเมื่อปีสกตกบองโบไปเชียบรถแม่นอ้อยอ้อโลกเมื่อกาขอเต้าให้อ้อเชียบรถมาจมคะแนนแบบมอประดมคะแนนจังนะต่อวานะให้มาซาลมันยังเครื่องจะลานแกมาจะได้นังอ่ะบองแต่รอแต่เป็นไงนังนะจ้าเวียจังนะจ้าจับเวียหยดกกจ้าเอาก้นนะบองบอลยิงคอมเมนต์มาเนะมวยเนะมวยให้รัวจอรวมตัวสนาประตอมือเสียบ้านจ้านให้จอตัวสนาบ้านปีเคมือกระยาปีไซชื่อให้มาชนใหญ่ฮักดาวสายบัวเมียนเนี่ยนะจังบองบอลยิงอันนัดกระยาปีไซอันนัดอันใดบองนะจ้าอันนัดบองบอลไปเชื่อประวัตินะจ้าช่วยเสียนำใบเมียนการอันตรากุ้มนะขย่มจมเรียบจวนหายจังโดยอาบาดกรองจังไข่เลอหลบปูมตัวบ้านปัวเมียนส่งแนะนำปีไอมาแนะโจนจ้องเมานะแนะนำปีแนะนำไอนั่งจ้องเมาจ้ามาอันตรากุ้มช่วยเชียบรถเพิ่งนะขนมเนียนขย่มบ้านตามตรงซ้ายแต่เนี่ยอันตรากุ้มเมียนตาหยาเธอนะขณะเลอนะนี่บอลบอลยิงนะขมายช่วยขมายช่วยรุมเล่บ้านหยาฮันนี่มาแนะมวยบอลบอลเนี่ยตัวสนาไล่ความตรอจ้าเอาก้นบอลบอลนะตัวสนาประตูเตี้ยให้ขย่มจมเรียบจวนนะมันบัดจำแต่เมียนกลัวตักจมนนกลัวตักเพลียงไอ้นะเพลียงอันล้มตาเหมือนเมฆก็โฮโจเตี้ยผูกกอดได้ให้ได้มันโฮโจนะมาเยอะได้มาจ่าบรรลุกับพวกเมฆจังนะยายท่ากับพวกเมฆมองตาแบบเพลียเตี้ยกอดหนึ่งกรัมให้ได้กับพวกอะไรเนี่ยนะให้ไปแจ้จวนจังอ่ะบาสันจิมาบอสไลก็เมียนภาษาท่าเออนะใดนั่งเยอะแต่ลบไหลเน่านะเยอะแต่เธอพลายไหลเน่าปนตายอดเมียนก็ไหลจ้าเยอะมาจ้าไหลนั่งสั้นเนี่ยไอ้ก็บอสไลจังยิ่งปราบหายนะบอสไลเอาแต่เนืองติดให้บาสันเชี่ยไหลนั่งเตยอาผิววัดเตยแต่เมียนกับร้องจวนแต่นั่งจวนไปเชี่ยประวัดนะจ้านะอะไรในบอบอลตานานตัวสนาประตูไอ้ขย่มก็อัดตัวตนาได้ขย่มนั่งนั่งทรายนั่งนั่งระหอต่อแต่เมียนข้างหน้ามวยใจมกบอลใส่ไอ้ขย่มมันเชื่อท่าตั้งไปเมพมเมคมใจสังกัดนะขั้นกรองนะไอ้กรองนั่งเมียนได้ช่วยได้สะดำนะขั้นนั่งเมียนช่วยเมียนสะดำรองเมียนรองเมียนใจเมียนรองเป็นตัวเมียรองคันเนี่ยตัวไอ้เนี่ยตัวรองนะเมียนกรบมาจากเก่านั่งยังติดเกาะเมียนกรามไปหาสำเนาได้ฉันปรับมาได้เจิงบ้านยาเธอนะจันบนใต้สังคมท่านังเจ้ามาเพื่อการบ่อไฟนะให้มาดำเนินการได้ก็มาย้อนไล่ท่าระเบิดนะเดซาไปหนึ่งห้างเจ้เดซาไปหนึ่งห้างเจ้าเติมบ้านเมาขย่มจมเรียบจวนนะกลมร้องอาผิววัดกระไรนากระไดนะมนหนึ่งจับประดามจูโจมนหนึ่งจับประดามเถื่อนะตะจวนหนึ่งนั่งเหมือนแม่นตะเถื่อไปหมดจับไปให้สัวปูกวาดเตี้ยกวาดตามจังโน้ยเนี่ยขนมบังยังนะนี่เพลียงมาโฮแต่จ้าโชว์โจเตี้ยปูกวาดได้เจ๊แต่ปูกวาดสบายจังได้นะเจ๊ให้ขยมยายจังมาบ่เจ็บหรอบ่ไปมันนะอาญาเธอนะโดยจีอัดอ้อยดำไล่แต่ดาวบ้องบ่ไปเจ็บหรอแต่ตามจังโน้ยจะไหลนั่งซ้อนะย่อมจะนำเคยมาดองไอ้นะตั้งไปวักตักเลยนะขย่อมมาเพื่อปลอมเมียนอัมเปียววันเดียวสไปน์เราทำกิการช่วยแต่ดาวบอมป้อนได้เมียนได้จูบกรุตักจมนนตรายจมเลียบแต่สบายนะขย่อมเพื่อปลอมเมียนตามขนมตักมาง่ายวอลวอลงเงี้ยนะขย่อมผมเอาบ้านทำกิการห้าสับบุญเลียนนำใบใจชวนแต่ดาวบอมป้อนเชื่อปลอมยังช่วยเคลมแหนติดนะให้นัดตรังจมน้อยจะไหลนั่งแจ้อะไรนี่บอบอลแจ้ในโจนน่ายังจูบมวยหลุดปูได้กวาดจีจ้าตุ้มกล้ามร้ายยืนตาหลุดปูจูบอย่างไงนั่นหลุดปูนะแจ้หลุดปูจูบนี่อะไรนี่บอบอลประยมัดยืนนะสนับกัญญาไปใส่บันนั่งแต่กับตัวนาแต่นาเตี้ยจามตามนานตัวสนาประตอเตี้ยได้อะไรนี่
ขยำซ้อมอ้อยลำปูก้อนลำอัดใส่เรื่องประธานเตี้ยมดหนังเนี้ยขยำลำอัดมันนี่คือสัมเพียวหมวยบองปอนหาวใหญ่นะสัมเพียวจับเนี้ยขยำลำอัดอ่าแล้วขยำสัมเพียวลำปูได้ก้อนจิจักต้มหนึ่งตีนี่ลำปูสัมเพียวจับขยำนั่งประตอเตี้ยนะให้อารวยครัวมวยขยำไม่อ่ะเนี่ยเธออับเมียวัดจีขวายให้บ่อตัวไว้ไงนะจ้าอ่าแล้วนี่จ้าเนื้อสุลปูจ้าต่อลูกอมช่วยได้ลูกอมขยำมวยยังยืนจ้าลูกอมยืนจ้าลูกอมช่วยลูกอัดสักเรื่องในชวนแต่ตอนบองปอนเตี้ยไหนก็จนเยิ้มผมบองปอนเยิ้มกว่าแต่ตัวบ้านปอมีนคลักคลายจังสมมาลูกอมลูกอัดปัดไทม์ไปเลยนี่เตี้ยได้ลูกอมนะบ้าบ้าบ้ายำยายรู้ไหมยำยายปีสามดาวเด็กยำรู้ในหนองคุ้มนี่นะจ้ายำดอกตาอาโปไทยนวลนอลตามาชนะใช่ไหมอายุขยำหกสับผมมวยหกสับไปเลยจังยำดอกตาบุญแถมชนะใช่ไหมนะในดมบอลนี่ยำสกอตเนาะลงภูมินี่หายใดนี่เจี๊ยดใดใดเสียนี่ใดใดรวมไหมนะใดรวมเจี๊ยดใดบอรอดนะหายปลายครั้งนี้อะไรรวมกี่นี่ก็เจี๊ยดใดปลายได้หายเนี่ยโกลกาเลยคันสมทือพลอยนะคันสมถือพลอยอเมียนกรมหุ่นเตียวเวงนึกมาถือพลอยนะคันน่ะสมพลอยสมถือหายถือด่ารู้เมียนจะอังได้จะรู้มกัดมากละมาไม้กันละนะปีเปลี่ยนมาเชียงม้าหอยมาโจอะไรระบองนั้นโจเตยตามหลายนั้นสตารู้ด้วยว่าหายดับเปอร์เลยขยมันสลับดำดังเตยทากรมหุ่นถือถือทาจะปูนะจากปูให้ท่าเธอบองบางติดให้คะแนนในไกลนั่งคะแนนเธอไหมจ่อเธอไม่อยู่เยอะบ่าให้ปัญหากายติดกายเดี๋ยวป้าปอลเนาะได้สายหางกล้าเดี๋ยวมีนพลังตรมตรึกายอาจไม่เปียกมาจ้าในจุดคางนะอ้างนักล้วนจะกรมคนเนี่ยมีนแกตะกายเราอาจไม่หายกันแบบปรุงประตูเมามือปรุงบอกกี้ยังกายตะล้วนในนะยังเธอนั่งยังเธออัดตรายตามฉบับตีโอ้ตามฉบับภูมิบาลกิธาพรมใดสองแข้งบนเส้นยังไอกระเพียบอันนั้นมันยังเธอบ้านบูมักห้างอะไรกระเพียบอัดเธอบ้านนี่นะตัวไอกระเพียบถ่ายแล้วบอกย่อมเถิดง่ายเธอจ้ะได้เธอขนมย่อมให้เจี๊ยบเส้นย่อมสนมโปธาเธอเพลย์เธอไม่ก็มอยคู่เป๊กก็มอยจะบริขณีในจิตยังให้ตีปีก็มอยเธอบองแข้งอาคเนียเธอแต่พวกนี้พลอยนี้ตามพลอยนี้โกลกาคือรอดเธอแต่นะรอดเธอเนี่ยเหมือนกระพนเธอเนี่ยเนี่ยพวกเนี่ยไอ้ที่เนี่ยใส่กิมยับเนี่ยกิมยับบาอาบีบางขันกดใจง้อเนี่ยเนี่ยเธอนะนั่นกรงเวขันบ่าล้อมเจ้บัวเจ้ใจทักตรงขันเธอบ่าขันกี่เธอนี่พวกนี้นี่เมียนทรามีชมูอาบีบางขันนะบ่าไอ้ขยมเมียนอ่ะปนังไอ้เพื่อนสาธาเพลย์เทียเพลย์เจียดได้บอสาเทียนนะให้ได้ก็เธอให้มาไอ้เนี้ยได้พี่ซ้อมได้อดคนไหนเกิดมือเพลย์สาเทียนนะได้สาเทียนนะจังรอดเธอติดชั่วโมงรอดเนี่ยเธอติดให้เธอเอาเชียร์ชนเนี่ยนะให้อ่ะกายได้เกินนู่นก็เธอให้ไปจับพรุ่งกี่เมาเอาชูบสูบบัวได้มันจะแต่กายให้เราโจลกายสั่นนะโจ้กินยายตะกายสั้นสั้นไหมน่ามีเหนืองเหนืองสั้นจังอัดไหมโว้สั้นกะลองเมาเฉยนะสนับปัวมีนดังเฉยนะนะเหนืองสั้นสั้นนั่งบ่านี่ยงเดอที่จับยงสมสนาอ้อยขังคันนะพวกยงมีนแต่คันได้สมอยมาสมรู้หรือมวยปีเจจุนในขนมดับบอลนี่ไอ้กวาดรู้ในบ้านซ้อมรุมพองหัวกวาดตึมเงือบีเล็กตักตีบ่าสมอคุณจ้าหลวงอมอ้อนะจ้าตาขันเลยอมสุดท้ายมาจ้าตาบอกบอลเจสในกระจนเยิ้งนะนี่หลวงอมในกอดจะจับประติจารุนเออตรองจิมน้อยกลายนี่ไปยูลงน้ำมาห้าอย่าแล้วนี่หลวงอมกับบ้านมาปะเจี๊ยบันไทม์ไปเลยนี่เตี้ยอ่ะแล้วนี่อ้อนช่วยประเวลกามราบอลบอลยิงตัวสนาเคยเนี่ยตัดตะเพียตรังจิมน้อยกลายนี่พ่องอ่ะใบบอลบอลยิงตัวสนาเคยจ้าอกก้นบอกบอลไปหมดเยิ้งนะจ้าขยมอ่านคอมเมนต์บอกบองปอนเยิ้งจ้าเมียนสองสามเนยจ้าอกก้นนะในยายเตาหน้าลูกปูจ้าอกก้นเนยคางคันโปสันเจย์จ้าอะไรนี่อะไรบองขยมอ่านคอมเมนต์อมนะเนยคางคันโปสันเจย์ยกลอยทวีลู่มวยกลัวซาประมวยเมินสังกัดตัวปงรอบบรายลงเรื่องจอมบองปอนช่วยเตะต้องมองกับเพียบเยิ้งมานะจ้าช่วยเตะเติมมาอังกับเพียบจ้ากวด
นื้อยูห้อยมันกวดดังจ้านังไงเนื้อซิงเกิลแมนจ้าออกก้นมาบอลแจ๊สในกระจนเยอะอะไรตามนั้นตัวสนาประตูเตี้ยให้บอลบอลยืนตัวน่าเอาให้นะจ้าเนี่ยอะไรตัวสนาประตูเตี้ยขยมบ้านปอดเมียนอัดมาประทายไปเลยเตี้ยได้เหรออ้อมกับมาประเจาะประทายไปเลยเตี้ยจังสมบูรณ์ยืนได้กับป้องกับเจ้าร่วมตัวสนาให้สมช่วยเสียมันเนี่ยมวยมันเนี่ยมวยดำใบใจดำเล็กเนี่ยปอดเมียนแต่อ้อในจวนแต่ดาวมองบอลแจ๊สในกระจนยืนแต่ขนมสก๊อตหนึ่งกลายสก๊อตดำใบกว่าตัวบ้านปอดเมียนนะเปียป้อนอยู่มวยหนึ่งบอลบอลไปเจาะประวัติได้รู้ในตรังจมนักบรายกรมพลสันนิมิตกวาดมันสบายจัดนะได้ซากับรองอาผีบวชนะปนใต้กับรองอาภิวัตมันจวนอำนังจวนปะเชียบรวดนะอานังอาภิวัตไอ้เก้นะปะเชียบรวดกวาดสบายจัดแต่ขนมกาอาภิวัตปนใต้บ่าอาภิวัตให้เถอะไอ้ปูกวาดทอตะพนักกวาดมันสบายจัดสมัยกายสำนักกับมันสบายจัดได้นะสำนักกายจะเห็นภาษานะกับไล่หน้าเป็นกาอาภิวัตใต้บ่าสั้นจะเถอะไอ้ปะเชียบรวดทอตะพนักกวาดกับมันอาภิวัตกวาดกับมันสบายจัดปนใต้จังอ้อโลกได้เชื่อเชิงกล่าวนะแจ๊มาอาภิวัตให้นะส้มอาไปเชื่อรถสบายจัดให้โดยพลอยกับไหลนั่งกับร้องกับไหลนั่งจังนะได้บังได้ซาเทียนนะได้บารวัตนะอาภิวัตพลอยมักซ้ายไปริพลอยปูกวนนั่งกวนสบายจัดนะอาบ้านเกิดไปพลอยจังละอ้อทอมสละนะประกอบบกบอรอซีไอ้เซ็งเซ็งเป็นเงี้ยสรวลใช่ตายได้แต่เป้ไหนเลยจวนนั่งก็แม่มาจวนขนมนั่งแต่จวนอันนี้ได้เลยนะไอ้ดาวไปอาภิบวชอัดเมียนแต่อาภิบวชถ้าเอาซ้อมจะบวยหน้าพลอยขังกล้ามนะไม่หมอบมาเชียงลางเลยอาจำเรียวเจ้ากรมนั่งปีไม่ให้สมบัติรวนเตี้ยตกใส่เก๊ให้ได้ก็ซ้อสร้างมามันเอาไปเชื่อรถลองกัดให้ได้ก็ใบใจนะขย่มใหญ่จังมาเบาไปหมดนะย่อมใหญ่จังกัญญาไปใส่เฮียนใหญ่เฮียนเทอเฮียนซีเฮียนซองนะเฮียนพลาหรือบองเฮียนจวบกุกนะมาสั้นเชียบได้กับไหลนั่งเชียบได้หรือบารวดนะจ้าได้บังได้ซาเทียนนะได้บารวดขันส้มอาไปบวชพลอยนะสะขันจูโจพลอยกับไหลนั่งนะมาสั้นจะยังเชียญาทอขันนะจูโจพลอยกับไหลนั่งยังจูโจยังสร้างซ่องยังไม่ก็มันจวนน้ำนั่งจวนไปเชียบรวดนะจวนน้ำนั่งเต้าไปเชียบรวดเต้านะขย่มอาไปบวชพลอยนะกัดไปเลยบังเนี่ยนะไปเจ้าไปโยเยี่ยงให้ไม่ก็มันอาไปวัดนะแจ้เราจะไปเมียนกรมหุ่นบะไรนะขังเกยเกทเวอร์เมาส์นะจะไปดาวมาไปวัดพลอยไหลนั่งให้เราจะไปอาไปวัดพลอยนั่งนะไปแย่จวนนะให้ได้ก็มันเทเวอร์ไอวิคปัวนั่งเตี้ยบ่ไปเชื่อเพราะได้กวาดนั่งนั่งทรัพย์ให้ได้ก็เทเวอร์พลอยกัดมุกเตี้ยกวาดกับปัวหลังปีมาเชียงนะมามาเชียงจะปีมานะไอ้ดาวตาเป้ไปเชื่อบรอดกวาดแต่ตอว่าท่านไอ้ไอ้ขมิ้นสเต้นะไอ้ขยมจังซัวแต่อ้อโลกไปเชื่อญาเธอปูกวาดแมนเชื่อมนุษย์เต้ไอ้นะเต้ดาวตาเป้ปูกวาดแต่ตอว่าปูกวาดแต่ซัวนวลนะตั้งท่าปูกวาดนั่งไปช่างนะไปช่างไอ้เก้ดาวตาเป้กวาดแต่เตรียมเตี้ยสุดบอกกวาดนะเตี้ยบอกกวาดนั่งมาช่วยจังเกมมาทั่วพลายกัดปีมกเตี้ยนะกระปูมามาเชียงล่างตะเลอไปเพลียงมาตะเขาโจเตี้ยกวาดนะกวาดรุนแรงไหมให้ประชาหนาเมื่อเต้ยนะให้บองปอนในกระปงกับโจรวมตัวสนาให้เสียประตอมเนี่ยมวยเนี่ยมวยเต้ยนะไอ้บองปอนยังโจรวมตัวสนาบ้านปีเคเมื่อนะให้จวนหนุ่มนั่งตะดอกข้างกระซ่วงซาเทนากาเมื่อได้กวาดจมเนียงข้างทั่วพลายนะไอ้กวาดช่วยประชาหนาเมื่อตะกาทั่วพลายนั่งไปซ้อมได้หรืออ้อนนะแต่ตาไปซ้อมได้หรืออ้อนพลอยมักซ้ายมาจะเฮียงเพิ่มกระปูมมาเจียงมาจะเฮียงเทียดนะนึกบาดเตี้ยนะบ่าวไปมัดยังตามนาตัวสนาประตู